เลี้ยงน้อง หมู่ชนทั้งพ้องปรองดองรักมั่น บ้านโฮ่งทุ่งหัวช้างลี้นั้น ทุกเผ่าพันธุ์รักกันยั่งยืน ร่วมกันสร้างแผ่นดินถิ่นนี้ น้องพี่ไม่มีแยกแตกกัน ตอบแทนพระคุณแผ่นดินด้วยกัน ให้ลำพูนอัศจรรย์อยู่ในฝันทุกคน สิบนิ้ววันตา ขอกราบไหว้สา ยังพระสัมมาสัมพุทธเจ้า อันพระธรรมเจ้า พระสังฆเจ้า อันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธ ขอน้อมกราบไหว้สายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น โดยความเคารพยิ่ง ขอความสุขสวัสดี เจริญสุขในธรรม จงบังเกิดมีแด่ต้านสาธุชน ศรัทธาญาติโยม จูผู้จูคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ เจ๊าวันนี้ก็ได้ตรงกับเป๋นวันเสาร์ตี้ 27 เนาะ ศรัทธาญาติโยมตังหลาย วันเสาร์ตี้ 27 ก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมเป๋นประจ๋ำ ตั้งแต่เวลา 8 โมงเป๋นต้นไป จ๋นเถิง 10 โมงโดยประมาณ 2 ชั่วโมงตวยกั๋นเนาะ ศรัทธาญาติโยม เฮาก็จะได้มาพบปะเจอ มาอู้มาเอ่ย มาตักมาตายกั๋น ใผมีหยังก็สามารถตี้จะมาอู้มาเอ่ย หรือว่ามาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋นได้ ตุ๊ปี้แดงกับตุ๊ปี้เควัดสะปุงน้อย กับตุ๊ปี้แดงวัดม่วงน้อย สองรูปสองต๋นเป๋นกู้ท่อง กู้โหนโหโมนกั๋นอยู่ตี้นี่ วันนี้เยียะหื้อละเสงตุ๊ปี้แดงแจ๋วๆ อยู่รูปเดียวเนาะ เดี๋ยวสักกำนึ่งตุ๊ปี้เคก็จะโตยมาเนาะ ปอดีเปิ้นติดภารกิจ อยู่ตังวัดตังวาอยู่ เดี๋ยวสักกำก็โตยมา ต๋อนนี้ก็มาพบปะกับตุ๊ปี้แดงกั๋นก่อน เป๋นประจ๋ำกู้ค่ำกู้วันเนาะ ศรัทธาญาติโยมตังหลาย ตี้เฮาก็จะได้ทำกิจกรรม ทำตาก๋าน ทำงานกั๋นต่างๆ นานากั๋นไป ต๋ามแล้วแต่ว่าก๋านใผงานมัน ตุ๊เจ้าพระเณรก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ตึงวันนี้ก็บ่ใจ้ว่าอยู่บ่ดายนะ โอ้ อิดเหมือนกั๋นนะ ตุ๊ปี้เคกับตุ๊ปี้แดงตึงสองรูปสองต๋นนี่ก็ขึ้นล่อง ขึ้นล่องหลายตี้หลายตางเนาะ ด้วยภารกิจหน้าตี้ของใผของมัน ใผมีหน้าตี้อะหยังก็ทำกั๋นไป และช่วงนี้ก็มันใก้เทศกาล เทศกาลวันปี๋ใหม่เมืองบ้านเฮา หรือว่าวันสงกรานต์ สงกรานต์ตี้จะมาเถิงแหมบ่กี่วันในเดือนหน้านี้แล้ว ต๋อนนี้เรื่องก๋านเรื่องงานหยังใผมีหยังก็ฟังกั๋นเคลียร์กั๋นไป ฟังเยียะ ฟังธรรมหื้อมันเสร็จ หื้อมันสิ้นกั๋น เพราะว่าจะได้ไปพักผ่อนกั๋นในวันสงกรานต์ หรือวันปี๋ใหม่เมืองบ้านเฮา ใผมีลูกมีหลานตี้อยู่ตังต่างจังหวัดก็จะทยอยกั๋นปิ๊กมา ต๋อนนี้ก็ทยอยปิ๊กมากั๋นนักกั๋นหลายแล้ว เพราะว่าวันพูกนี้มีก๋านเลือกตั้ง เลือกตั้งกั๋นตี้หลายๆ ตี้เนาะ ก็วันพูกนี้ก็ใผตี้อยู่ต่างจังหวัด หรือไปทำงานตี้แถวกรุงเทพฯ หรือต่างจังหวัดก็จะได้ปิ๊กบ้านปิ๊กจองกั๋น ตางโมงน้อยนี่ วันนี้ก็เกมโตกั๋น ตำบลโมงน้อยเนาะ เกมโตกั๋นว่า เออ เดี๋ยววันพูกก็จะได้เลือกตั้งกั๋นแล้วเน่อ เลือกตั้งนายกประจ๋ำตำบล ประจ๋ำท้องถิ่นของโตเอง ก็วันพูกใผจะเป๋นใผก็จะได้ฮู้ได้นี่กั๋นละ ก็เนี่ย ศรัทธาญาติโยมตังหลาย อย่างตี้ว่านั่นแหละ มันเถิงหน้าตี้ใผหน้าตี้มัน อิดพ่อง ตุ๊กข์พ่อง สุขพ่อง ปะป๋นกั๋น คะเข้ากั๋นไป มีสุข มีตุ๊กข์ สลับสับเปลี่ยนกั๋นไป เวลาสุขก็จะบ่ดีเหลิง เวลาตุ๊กข์ก็บ่ดีท้อเนาะ ศรัทธาญาติโยม มัน จีวิตคนเฮาตึงวันนี่มันก็เหมือนกับคลื่นในน้ำทะเล มันเป๋นจาใดคลื่นในน้ำทะเล เฮาผ่อไปอีก น้ำทะเลหันน้ำนิ่งๆ นี่ สักวันวันดีคืนดี หรือสักบึดสักเมิน คลื่นก็จะโตมา มันมีขึ้นมีลง มีคลื่นรบกวนอยู่ตลอดเวลา จีวิตคนเฮาก็เหมือนกั๋น มีสุขมีดิบ มีสุขมีตุ๊กข์ ปะป๋นกั๋นไป นี่แหละรสชาติของจีวิต ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นแล้ว บ่ว่าอะหยังก็ต๋าม มันไปต๋ามกรรม ต๋ามเวรของใผของมันตี้ได้สร้างได้ทำเอาไว้นะ ก่อนใผได้สร้างกรรมสร้างเวรไว้นักไว้หลายในจาติตี้แล้ว หรือจาตินี้ก็ต๋าม เฮาก็จะเป๋นตุ๊กข์อยู่ตลอดเวลา บ่ฮู้จักห่อมจักหาย แต่ว่าถ้าใผทำกับคุณงามความดี ทำบุญทำกุศลไว้นัก ก็จะได้สบายอกสบายใจ๋ จะได้เป๋นสุข ทั้งนี้ทั้งนั้นก็คืออยู่ตี้ก๋านกระทำของตั๋วเฮาเองทั้งนั้นเลย ศรัทธาญาติโยมตังหลาย ก่อนตี้เฮาจะเข้าเรื่องเข้าราว วันนี้ตุ๊ปีแดงก็จะมีข่าวมาประชาสัมพันธ์หื้อศรัทธาญาติโยม ได้เข้ามา ได้มาโฮมบุญ บอกบุญบอกกุศลกับศรัทธาญาติโยมกั๋นว่า วันตี้ 11 เมษายนตี้จะเถิงนี้ ก็ขอน้อมเจิญเจริญปอนศรัทธาญาติโยมตังหลาย ตี้ใผว่างหรือว่าอยากใค่มาโฮมบุญโฮมกุศล ตี้วัดโมงน้อยเนาะ ศรัทธาญาติโยม วัดโมงน้อย อำเภอป่าซาง จังหวัดลำพูนของเฮา มีผ้าป่าถวายพระศิวลี พร้อมกับถวายฉัตรเนี่ย เปิ้นจะจัดผ้าป่ามาถวายพระศิวลี อัญเชิญพระศิวลีนี่มาประดิษฐานไว้ตี้วัดโมงน้อย พร้อมกับฉัตร ถวายพร้อมกั๋น หากศรัทธาญาติโยมหมู่ใก้หมู่ฮิม หรือว่าอยู่ตังไก๋ หรืออยากจะใค่มาโฮมบุญโฮมกุศล ก็ขอน้อมเจิญเจริญปอนกั๋นได้ในวันตี้ 11 เมษายนนี่ เวลา 9 โมงเป๋นต้นไป หลังจากนั้นเฮาก็จะทำพิธีบวงสรวง บวงสรวงเสร็จเฮาก็จะถวายเจริญพุทธมนต์ ถวายพระศิวลี พร้อมกับเล้งเพล หากศรัทธาญาติโยมท่านใดอยากจะมาโฮมเป๋นโฮงตาน ก็ขอแจ้งความจำนงกั๋นได้หลังไมค์เนาะ ศรัทธาญาติโยม แจ้งความจำนงหลังไมค์ได้ ว่าจะเป๋นเจ้าภาพอาหารตุ๊เจ้าพระเณรกา หรือว่าจะเป๋นเจ้าภาพโฮงตาน ก็แล้วแต่เจตนาของศรัทธาญาติโยมกั๋น ก็แจ้งความจำนงกั๋นมาได้เนาะ วันตี้ 11 เมษายนตี้จะเถิงนี้ ก็แหม 10 กว่าวันเนาะ ศรัทธาญาติโยมก็จะได้มาพบปะเจอกั๋น เอาละ หลังจากตี้ฝากประชาสัมพันธ์กั๋นไปแล้ว ระหว่างรอตุ๊ปีเค วันนี้เปิ้นว่ามีคนมา มีศรัทธาญาติโยมเนี่ยมาทำบุญตี้วัด ก็เลยจะเข้ารายการจ๊าหน่อย แต่ตุ๊ปีแดงก็จะอู้ไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้แดงก็จะได้นำเอาข้อคิดสาระธรรมะเนี่ย เอามาฝากเป๋นข้อคิดกับศรัทธาญาติโยมตังหลาย ฟังแล้วก่อนเข้าใจ๋หรือว่าเป๋นสาระดี เป๋นข้อคิดดี ก็นำไปปรับใจ๊ในชีวิตประจ๋ำวันของศรัทธาญาติโยมกั๋นได้เนาะ อันไหนตี้มันเฮาจะเอาไปใจ๊ ปรับใจ๊กับชีวิตประจ๋ำวันของเฮา เฮาก็สามารถนำไปบอกลูกบอกหลาน สอนลูกสอนหลานกั๋นได้ ตึงวันนี้คนเฮานี่นะ ศรัทธาญาติโยมตังหลาย ต้องอาศัยบุญบารมี บุญกุศลตี้เฮาได้สร้างได้ทำเอาไว้ มันมีสะปะสะเปดหลายอันหลายอย่าง ศรัทธาญาติโยม ก่อนเฮาบ่มีบุญ บ่มีน้ำธรรมกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้า ไว้ประจ๋ำใจ๋แล้วเนี่ย จิตใจ๋เฮาก็จะเป๋นตุ๊กข์ เฮาก็จะมืดบอดตี้ว่า นึกบ่ออก กึ๊ดบ่ออก หาตางออกบ่ได้ เพราะฉะนั้นแล้วเนี่ย กู้คนต้องมีธรรมะของพระสัมมาสัมพุทธเจ้าของเฮาเนี่ย ได้เอาไว้ในจิตในใจ๋ ครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้เปิ้นได้นำมาอู้มาเอ่ย ได้มาบอกมากล่าวมาเล่าสู่ศรัทธาญาติโยมฟังกั๋นนี่ก็ เฮาก็นำไปปรับใจ๊ในชีวิตของเฮา เอาไปปรับใจ๊หื้อมันเข้ากับยุคสมัย สมัยตึงวันนี้มันพัฒนา มันขึ้นไปติ๊กๆ ศรัทธาญาติโยมตังหลาย มันก้าวหน้าไปติ๊กๆ นะ เฮาจะไปล้าหลังว่า เออ มันแต่สมัยแต่ก่อนใจ้มีดู สมัยนี้มีดูเนี่ย ต่างๆ นานา เฮาจะไปจ๋มอยู่กับไอ้กำ จ๋มอยู่กับไอ้สิ่งเดิมๆ สิ่งเก่าๆ เพราะมันพัฒนา มัน พ.ศ. มันเปลี่ยนไปแล้ว เฮาก็ต้องปรับตั๋ว เถิงร่างก๋ายของเฮานี่ จะแก่ก็ต๋าม จะโรยราลงไปก็ต๋าม แต่เฮาต้องปรับสมอง เฮาต้องใจ๊สมองของเฮา เอามาปรับ เอามาใจ๊ ต้องเฮียนฮู้หื้อตันกับเหตุก๋ารณ์สถานก๋ารณ์ในปัจจุบัน อย่างสมัยก่อนเนี่ย เทคโนโลยีต่างๆ นี่ มันบ่มี หานี่ โอ้ โตกว่าจะติดต่อกั๋นได้ โทรเลขทีนี่กะละกะลาปุ้น 4-5 วันเป๋นติ๊กปุ้น กว่าจะโทรหากั๋นได้ในกรุงเทพฯ นี่นะ สมัยแต่ก่อนนี่ ตุ๊ปี้อยู่กรุงเทพฯ นี่ โยมป้อโยมแม่เปิ้นติดต่อไปนี่ โปโธ ธัมโม สังโฆ เป๋นติ๊กกว่าจะได้ กว่าจะไปเถิงนี่ โทรเลขนี่นะ เร็วตี้สุดก็ 3 วัน 4 วันเต็มตี้ ไปเถิงกรุงเทพฯ สมัยบ่าเดี่ยวนี่ แค่ยกหูอยู่ตี้ไหนต่างประเทศนี่ ก็สามารถตี้จะอู้จะเอ่ยกั๋นได้ ตั๊กตายกั๋นได้ ป๋ายบ่ปอนี่ ยังหันหน้ากั๋นแหมนี่ ศรัทธาญาติโยม เนี่ย มันก้าวหน้า มันพัฒนาไปแล้ว แล้วเฮาจะมาอยู่เหมือนเก่า อยู่เป๋นเต่าอยู่ในกระดองนี่ก็ โอ้ มันพัฒนา เปิ้นฮ้องว่าบ่พัฒนาจิตใจ๋ตั๋วเก่า มันบ่ก้าวหน้า มันบ่ตันเปิ้นนี่ ละอ่อนสมัยก่อนนี่ อู้ ขี่ม้าก้านกล้วยนี่ เออ เล่นนั้น เปิ้นฮ้องว่าอะหยัง ก๊อบแก๊บอันกะลาบ่าป๊าวนี่นะ เอามาแขวนเจือกเกะก้องคอ เตียวก๊อบแก๊บก๊อบแก๊บ เล่นหมากเก็บกั๋น นี่ สมัยตุ๊ปี้ยังเกยเล่น แต่บ่าเดี่ยวนี้มัน โปโธ ธัมโม สังโฆ ละอ่อน ตั๋วน้อยยังบ่ตันเข้าโฮงเฮียนอยู่ เล่นโทรศัพท์จ่างหมดอะ เออ กดหั้นกดนี่ เล่นหั้นเล่นนี่ เก่งเหลือเฮากั๋น เนี่ย ศรัทธาญาติโยมตังหลาย มันก้าวไก๋ มันวิวัฒนาก๋าร มันพัฒนาขึ้นไป แล้วเฮาจะมาล้าหลังอยู่อย่างใดล่ะ เฮาก็ต้องมาปรับสภาพจิตใจ๋ของเฮา มาปรับ เปิ้นฮ้องว่าวิสัยทัศน์ของเฮาเนี่ย หื้อมันก้าวขึ้นไปแหม เฮาจะได้ฮู้ตันกับละอ่อนมัน บ่าเดี่ยวละอ่อนนี่ใค่สอนคนใหญ่ไปเหนะ เฮาว่าหยังบ่ได้เน่อ เฮาว่าหยังนะ ปะโถ โถ โถ ญาติโยม เป๋นปากจะบ่อิดนะ ซ้ำเติมเฮาเถียงไปเถียงมา เฮาจะบ่ก้านมัน ต้องยอมมัน เนี่ย มันเป๋นอย่างอี้ เฮาเถียงกำนึ่งปุ้นน่ะ มันไปเป๋น 10 กำปุ้น มันไปปั๊บ ปั๊บ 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 โอ้ย ธัมโมสังโฆ หักไม้ป้อมตัน เนี่ย เอามาเปรียบเทียบหื้อศรัทธาญาติโยมฟังกั๋น เพราะฉะนั้นแล้ว ก๋านตี้เฮาจะอยู่โฮมกั๋นในหมู่คณะ บ่ว่าจะเป๋นในหมู่บ้าน ในหมู่ครอบครัว กู้สิ่งกู้อย่างเนี่ย เฮาจะต้องปรับเข้าหากั๋น เฮาจะต้องมีกฎเก๋ณฑ์ มีกฎระเบียบของตั๋วเก่า และของครอบครัว ตี้เฮาจะต้องว่า สร้างกฎ หลังจากคนสองคนกับสามคนเข้าไปแล้วเนี่ย เฮาต้องมีระเบียบแล้ว เฮาต้องตั้งกฎตั้งระเบียบของเฮาขึ้นไป ก่อนเฮาจะมา เป๋นหยัง เป๋นหยัง เอาไปมาสุดท้ายมา มันก็ต้องมาทะเลาะเบาะแว้ง มาผิดหัวกั๋น เพราะว่าต่างคนต่างนิสัย เฮาหันโต เฮาบ่หันใจ๋เขา ศรัทธาญาติโยม ต่างคนต่างนิสัย เฮาบ่ฮู้ว่านิสัยเขาเป๋นอย่างใด ขนาดป้อลูกแม่ลูกกั๋นนี่ เลี้ยงกั๋นมานี่ ฮู้กะโต หันกะหน้า แต่บ่ฮู้ว่าจิตใจ๋เขาเป๋นอย่างใด เพราะฉะนั้นแล้วเนี่ย เฮาก็ต้องมีหลัก มีเก๋ณฑ์ของโตเฮา เฮาต้องสร้างภูมิคุ้มกั๋นในโตเฮา ภูมิคุ้มกั๋นในตี้นี้เปิ้นฮ้องว่าอะหยังล่ะ วันนี้ตุ๊ปีก็จะเอามาสาธยาย เอามาบอกมากล่าวศรัทธาญาติโยมกั๋นเนาะ ภูมิคุ้มกั๋น ตี้เฮาจะเอาไว้ป้องกั๋นโตเฮา เปื้อตี้เฮาบ่ต้องไปมีปัญหาหรือไปทะเลาะเบาะแว้ง ไปมีเรื่องมีราวกั๋นต่างๆ นานานั่น อย่างตี้ว่านั่นแหละ คนเฮาตึงวันนี้ หันกั๋น โอ้ย ต่อหน้าแล้วยิ้มแย้มแจ่มใส พอลับหลังไปเอาละ ปากมุ่ย ปากมุ่ยคอใส่กั๋น จี้หั้นจี้นี่ จี้หั้นจี้นี่กั๋น เนี่ย มันเป๋นอย่างอี้แหละ สังคมตึงวันนี้ ถึงบอกว่า เฮาบ่ต้องไปปรับปรุงใผ เฮาปรับปรุงโตของเฮา เฮาปรับปรุงโตของเฮาเนี่ยหื้อดี แล้วก็มีภูมิคุ้มกั๋นของเฮาเนี่ยหื้อดี แล้วเฮาก็จะบ่เป๋นตุ๊กข์ ก่อนเฮาไปสนใจ๋เรื่องหั้นเรื่องนี่ ไปผ่อหั้นผ่อนี่ ผ่อดีผ่อฮ้ายคนอื่นเขา โอ้ย อี่นั่นน่ะเป๋นอย่างอั้น อี่นี่ บ่านี่เป๋นอย่างอี้ จีวิตเฮาก็จะเป๋นตุ๊กข์ ภูมิคุ้มกั๋นในตี้ว่านี่ วันนี้ตุ๊ปีก็ยกมาตึง ตุ๊ปีแดงยกมาอยู่เก้าอย่าง หื้อศรัทธาญาติโยมได้ฟัง หื้อศรัทธาญาติโยมฟังแล้วก็นำไปปรับใจ๊กับจีวิตว่า ตึงวันนี้เป๋นเพราะอะหยัง เฮาเป๋นตุ๊กข์เพราะอะหยัง ข้อตี้นึ่ง อย่างตี้ว่า จะไปแคร์ใผต่อใผหื้อมันนักล้ำ จะไปแคร์ใผต่อใผหื้อมันนักล้ำ หมายความว่า อะหยังก็ต๋าม บางครั้งเนี่ย เฮาหันคนอื่นเนี่ยดีเหลือเฮาเกิน ดีเหลือโตของเฮาเกินไป โอ้ย โก๋เปิ้นบ่ฮักว่ะ เอ้ย โก๋เปิ้นอย่างอั้น โก๋เปิ้นอย่างอี้ ต่างๆ นานา ต้องไปเอาอกเอาใจ๋โก๋ อู้ซื่อๆ ก่อนคนทำงานเปิ้นฮ้องว่าไปเลแข้งเลขาเปิ้น ก่อนเป๋นคนธรรมดาสามัญอย่างเฮา ตี้บ่ทำงานก็คือว่า เฮาแคร์ความฮู้สึกคนอื่นนักเกินไป จ๋นลืมแคร์ในความฮู้สึกของโตเก่า มันก็เกิดหื้อเฮาเนี่ยเป๋นตุ๊กข์ เฮาบ่ฮู้ว่าเฮาไปแคร์เปิ้น ไปแคร์เปิ้น ไปเอาอกเอาใจ๋เปิ้น เปื้อตี้เฮาเนี่ย จะได้เป๋นตี้โปรด ตี้โปรดปราน ตี้ฮัก ตี้หุมของเจ้านาย หรือว่าใผต่อใผก็ต๋าม จ๋นลืมว่าตั๋วเก่าเนี่ย ต้องไปเป๋นเบ่ลาง ต้องไปเป๋น คือยอมกู้สิ่งกู้อย่างหื้อเปิ้น โดยลืมว่าตั๋วเก่าก็มีศักดิ์ศรีตั๋วเก่าอยู่แล้ว ศักดิ์ศรีของความเป๋นคน ก๋านแคร์คนเนี่ยมันดี ศรัทธาญาติโยม แต่ว่าจะไปแคร์มากเกินไป จะไปแคร์หนักเกิน มีหยังก็ทูนหื้อ ทูนหื้อ โอ้ย มีก็ไปเซาะไปหา เหมือนลูกเหมือนกั๋น ป้อแม่ลูกกั๋นเหมือนกั๋นนะ ศรัทธาญาติโยม ลูกใค่ได้หยัง ใค่หยังก็ โอ้ย ทูนหื้อ ไปเซาะมาหื้อ มีก็ไปหามา เปื้อตี้จะหื้อลูกเนี่ย ดีอกดีใจ๋ หื้อลูกเนี่ยได้ดั่งใจ๋ ผลสุดท้ายมาต่อไปเนี่ย ละอ่อนมันใหญ่ขึ้นมา ละอ่อนใหญ่ขึ้นมาปุ๊บ มันก็ติดนิสัย ติดนิสัยโดยก๋านนี่ใค่ได้หยัง ฉันอยากได้ ฉันต้องได้ ก่อนบ่ได้ก็ดิ้นดาว ดาว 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 ดิ้นอยู่หั้น นี่ บ่ได้ดั่งอกดั่งใจ๋ ก็เพราะอะหยัง ไปโต้ษลูก โอ้ย ก็ลูกก็อย่าเป๋นคนอย่างอี้อย่างอั้น แต่โดยหาฮู้ไม่ว่าเฮาเนี่ย ไปแคร์ลูกเกินไป สอนลูกในตางตี้ผิด สอนลูกในตางตี้บ่ดี เฮาสอนละอ่อน เฮาต้องสอนหื้อโดยก๋านตี้ว่ามันเซาะป๋ากิ๋นได้ บ่ใจ้เฮาไปหาป๋ามาหื้อละอ่อนกิ๋น ละอ่อนมันใหญ่ขึ้นตึงวันตึงวัน เฮาต้องพยายามถ่ายทอดสิ่งดีๆ สิ่งตี้ว่าหื้อมันจ้วยเหลือตั๋วเก่าตั๋วเองได้ เฮามานั่งต๋ามอกต๋ามใจ๋ เอาอกเอาใจ๋ ใค่ได้โทรศัพท์ก็ไปซื้อหื้อ ใค่ได้อันนั้นก็ซื้อหื้อ ใค่ได้อันนี้ก็ซื้อหื้อ ละอ่อนมันก็เหลิง ใหญ่ขึ้นมามันจ้วยเหลือตั๋วเก่าบ่ได้ เฮาก็บ่ใจ้ว่าเลี้ยงมันจ๋นตลอดชีวิตของเขาตี้ไหนนะ เมินนานเฮาก็ต้องจากกั๋นไปแล้ว แล้วละอ่อนมันจะอยู่กั๋นอย่างใด ละอ่อนมันก็อยู่คนเดียวบ่ได้ เพราะว่ามันบ่ได้ฝึกสอนมา เฮาฝึกสอนโดยสอนแบบเป๋น เปิ้นฮ้องว่าเป๋นลูกเตวดานี่ ศรัทธาญาติโยม ทูนหื้อหมดกู้สิ่งกู้อย่าง ละอ่อนมันก็ได้ใจ๋ พอบ่ได้ดั่งใจ๋มาก็เกิดปัญหาขึ้น เพราะฉะนั้นแล้ว ในข้อตี้หนึ่งว่า อย่าแคร์ใครต่อใครให้มากนัก หรือว่าจะไปแคร์ใผจ๋นเกินไป จ๋นเกินงาม เอาปองาม ศรัทธาญาติโยม เอาปองาม เอาปอตี้ว่า เดินสายกลาง จะไปทุ่มเทเกินไป โดยความฮัก บ่ว่าจะฮักลูก ฮักแฟน หรือฮักใผก็ต๋าม ฮักเจ้านายก็ต๋าม เฮาต้องแคร์ตั๋วเฮาตวย เฮาทำแล้ว เฮาเกิดความตุ๊กข์ก่อ หรือว่าเกิดความสุข เกิดความสบายใจ๋ ข้อตี้สอง ใครจะรักหรือไม่รักเรา มันเป็นเรื่องของเขา แต่เราต้องรักตัวเราเอง ข้อตี้สองเปิ้นว่า เฮาบ่ต้องไปแคร์ หรือว่าบ่ต้องไปสนใจ๋ว่า คนนั้นจะต้องมาฮัก คนนี้จะต้องมาฮัก คือมันเป๋นไปบ่ได้หรอก ศรัทธาญาติโยม บ่ว่าใผก็ต๋าม แม้แต่ตุ๊เจ้าพระเณร แม้แต่ใผก็ต๋าม ก๋านตี้ว่าจะหื้อคนทั้งโลก หรือว่าตึงโลกนี่ จะมาหื้อมาฮักเฮาคนเดียวนี่เป๋นไปบ่ได้ คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื่อ คนฮักเฮาก็มี คนจังเฮาก็มี เฮาบ่ฮู้ว่าใผเป๋นใผ มีตึงศัตรู๋ มีตึงมิตร เฮาทำดีตี้สุด เฮาทำดี แต่ว่าคนตี้เปิ้นบ่ฮักเฮา เปิ้นอคติกับเฮา เปิ้นก็ตึงว่าเฮาบ่ดี เยียะหยังมันตึงบ่ดี ต่อเฮาดีแสนดีเต๊อะ มันก็ตึงว่าบ่ดี ก็เพราะอะหยัง เพราะความอคติ ความเกลียด ความชัง ถ้าเฮาเจอคนอย่างอี้ เฮาจะเยียะอย่างใด มีตางเดียวคือตางใผตางมัน เฮาบ่ต้องไปต่อล้อต่อเถียง เฮาบ่ต้องไปชิงชังเปิ้น เปิ้นจังเฮาสุดจังก็จ้างมันเต๊อะ เฮาฮู้ว่าคนนี้จัง เฮาก็เฉย เฮาบ่ต้องเข้าไปใก้ไปสุงสิงกับมัน ปล่อยมันจังไปเต๊อะ มันเป๋นตุ๊กข์ของมันเอง มันเป๋นตุ๊กข์ของเปิ้นเอง เปิ้นจะจังเฮาสักขนาดไหน มันก็ตึงอยู่ในใจ๋ของเปิ้น แต่เฮาเฉยๆ เฮาสบายใจ๋ ศรัทธาญาติโยม ลองเฮาไป เปิ้นจังเฮา เฮาจังตอบ ซ้ำฮ้าย มันก็เป๋นคู่อริกั๋นไปทุกภพทุกชาติ เพราะฉะนั้นแล้วเนี่ย ใผจะฮักจะจังเฮาก็เรื่องของเปิ้น เฮาบ่สามารถตี้จะไปเนรมิต ไปเนรมิตหื้อใผเนี่ย จะต้องมาฮักเฮา มาหุ้มเฮาคนเดียว มันเป๋นไปบ่ได้ มันเป๋นธรรมดา มีตึงคนฮักคนจัง มันจะจังเฮา เปิ้นจะจังเฮา ก็เป๋นเรื่องของเปิ้น แต่ตี้แน่ๆ เฮาต้องฮักโตของเฮาเอง โตของเฮาเองเนี่ยดีตี้สุด เฮาฮู้ว่าเฮาทำดี เฮาแยกแยะถูกเนี่ยว่าเฮาดี เฮาชั่ว ต๋อนนี้เฮาก่ำลังทำดีก่อ ต๋อนนี้เฮาก่ำลังทำชั่วก่อ ก่อนเฮาทำชั่ว ทำบ่ดี เฮาก็ฮู้โตเฮาเอง ก่อนเฮาทำดี เฮาฮักกิ๋น ฮักตาน ฮักทำบุญ ก็เฮาก็ฮู้โตเฮาเอง แต่คนอื่น เขาบ่ได้มาฮู้หรอก ว่าเฮาก่ำลังกึ๊ดอะหยัง ก่ำลังทำอะหยังอยู่ คนตี้เปิ้นหันดีตวยเปิ้นก็ดี คนตี้เปิ้นบ่หันดี เปิ้นมีอคติ เปิ้นก็ตึงว่าบ่ดี เปิ้นถึงว่ากำโบร่ำโบราณ เปิ้นถึงได้บอกว่า คนฮักเต้าปื้นหนัง คนจังก่อนดีตี้สุด แล้วก่อยไปฮักคนอื่น หรือหื้อคนอื่นมาฮัก ก่อนเฮาทำโตดีแล้ว เปิ้นจะฮักบ่ฮักก็เรื่องของเปิ้น เปิ้นจะจังบ่จังก็เรื่องของเปิ้นเหมือนกั๋น ส่วนข้อตี้สาม ใครจะมองเราแบบไหนไม่สำคัญ เท่าเรามองตัวเราเองเท่านั้น ก็คือ ใผก็ต๋าม อย่างตี้ว่านั่นแหละ เหมือนข้อตี้สอง ใผจะฮัก อันนี้ใผจะมองเฮาในตางใด โอ้ย อี่ป้าคนนี้เปิ้นหุมไปวัดไปวา หุมเข้าวัดเข้าวา ไอ้คนตี้เปิ้นฮักเปิ้นหุม เปิ้นสนับสนุน เปิ้นก็อนุโมทนาสาธุตวย แต่คนตี้เปิ้นบ่สนับสนุน สลิด เอาหน้ากะ ซาลาเปาใส่ดำเนี่ย มันตึงสรรหามาอู้หมดกู้อย่าง ศรัทธาญาติโยม มันตึงมีหั้น มันตึงสอดผ่อนี่ ส่องผ่อนี่ เอาต๋ามาผ่อข้างฝา ผ่อหน้าต่าง ส่องผ่อนี่ ใผเตียวไปไหน ใผมาตางใด ใผไปตางใด ฮู้บ้านเหนือพดบ้านใต้ หอกระจายข่าวมันตึงว่า เครื่องกระจายเสียงในหมู่บ้านว่าสู้บ่ได้นี่ ศรัทธาญาติโยม ฮู้ข่าวปุ๊บ ไปละ มาเร็วไปละ ปุ๊บ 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 ปุ้น พดป๋ายซอยปุ้น เรื่องความบ่ดีคนอื่นก็นี่ปดโต้ เร็วเนาะ ก็เปิ้นทำคุณงามความดีแล้ว ดักแซ็บ ตึงว่า ตึงปาก มันเป๋นอย่างอี้ เถิงบอกว่า นานาจิตตัง คนเฮา จิตใจ๋คนเฮาตึงวันนี้ ผ่อหน้า ฮู้หน้าบ่ฮู้ใจ๋ เพราะฉะนั้นแล้วเนี่ย อย่างตี้สามข้อตี้ผ่านมาก็คือ จะไปแคร์คนอื่นนัก จะไปฮักคนอื่นนัก จะไปมองคนอื่น หรือว่าคนอื่นจะมองเฮาแบบไหนก็ต๋าม หื้อเฮามองโตของเฮาในรูปแบบของเฮา ตุ๊ปี้มีเรื่องจะเล่าหื้อฟัง มีศรัทธาคนนึ่ง เปิ้นหุม หุม หุมแต๊ หุมว่าหุมเนาะ ศรัทธาญาติโยม ขนาดโตเก่านี่ก็ปอกิ๋นปอใจ๊ เป๋นสาว เปิ้นฮ้องว่าเป๋นสาวโสด สาวเฒ่าเนาะ ศรัทธาญาติโยม เปิ้นว่าหากิ๋นต๊อบๆ แต๊บๆ หยัง เปิ้นฮับจ้างไปหั้นน่ะ แต่เวลาเปิ้นทำบุญ ตี้ไหนก็เหมือนกั๋น ไปหมด บ่ว่าบุญเล็กบุญน้อยบุญใหญ่ หุมทำบุญ กั๋นว่างๆ อี้ก็ ก่อนจะนอนหรือว่าว่างๆ จะนั่งฟังธรรมะตุ๊เจ้าพระเณรตี้เปิ้นได้ออกรายก๋านวิทยุกั๋น ฟัง ทำงานไปก็ฟังไป เสร็จแล้วเปิ้นก็เอามาอู้ เอามาอู้ เอาธรรมะ วันนี้ตุ๊เจ้านะ เปิ้นอู้ธรรมะเรื่องนี้ โอ้ย อย่างอั้นอย่างอี้ เปิ้นก็ไปอู้ ไอ้คนตี้เปิ้นฟัง เปิ้นก็ฟัง ไอ้คนบ่ฟัง เปิ้นว่าได้ฮู้ก็ เปิ้นว่า อีนี่บ้า แต่เปิ้นหุมแต๊เนาะ ศรัทธาญาติโยม บ่ว่าเป๋นงานบุญงานหยังก็ต๋าม ฮู้ข่าวหน่อย เปิ้นฮอม มีตังค์ มีตังค์ มีหน่อยเปิ้นก็ฮอมหน่อย มีนักเปิ้นก็ฮอมนัก เกยมาปรึกษาตุ๊ปี้ ว่า เนี่ย เจ้าใค่ทำบุญบอก แต่เจ้านี่ยังตังค์เหลืออั้นเต้าอี้ ก็บอก เออ เป๋นหยัง แค่จิตใจ๋เฮาตั้งมั่น แค่เฮากึ๊ดว่าใค่ทำบุญ แต่เฮาบ่พร้อม เฮายกมือไหว้ อนุโมทนาสาธุกับเปิ้น บุญกุศลก็เกิด เกิดตี้ใจ๋ของเฮาละ เฮามีเจตนาดีนี่ มีเจตนาตี้จะทำ ตรงกั๋นข้ามกับบางคน หันเปิ้นทำบุญทำนี่ คนอื่นใส่โลโลโล โตเก่าบ่ใส่ก็ เออ บ่ฮอมก็กะไรให้หน่อยนึ่ง เออ อ่ะ ฮอมก็ฮอม ฮอมโดยความบ่ตั้งใจ๋ ฮอมโดยความจ๋ำใจ๋ เออ ฮอมไปอั้นๆ น่ะ เดี๋ยวว่าเฮาบ่ฮอม เปิ้นฮ้องว่าจิตบ่ตก จิตโตเก่า บ่กึ๊ดตี้จะสร้างจะทำ ก่อนอย่างอี้แล้วบ่ต้องไปทำ ศรัทธาญาติโยม มันบ่เกิดประโยชน์ เถิงได้บุญก็ได้บุญหน่อยเดียว บ่เหมือนคนตี้เปิ้นตั้งอกตั้งใจ๋ บาท 2 บาท เปิ้นก็ได้บุญได้กุศลเต็มตี้ เพราะเปิ้นมีเจตนาดี มีจิตตั้งมั่นตี้กึ๊ดจะทำบุญ เพราะฉะนั้นแล้วเฮาต้องเป๋นแบบของโตของเฮาเอง เป๋นโตของโตเอง ใผจะมอง จะผ่อเฮาแบบไหน อย่างใด เฮาบ่ต้องไปสนใจ๋ บ่ต้องไปแคร์ มันเป๋นเรื่องของเขาละ เฮาไปห้ามเขาบ่ได้ กู้คนต้องผ่อฉันว่าฉันเป๋นคนดีเน่อ มันก็บ่ได้ จิตใผใจ๋มัน ศรัทธาญาติโยม มาข้อตี้สี่ ใครจะตัดสินเรายังไงไม่สำคัญ เท่าเรารู้จักตัวเองมากแค่ไหน นี่ เปิ้นบอกว่าใผจะตัดสินเฮาอย่างใด อย่างตี้ว่านั้น ใผจะมองเฮาอย่างใด จะตัดสินเฮาอย่างใด โอ้ย คนนี้มันบ่ดีเน่อ มันอย่างอั้นอย่างอี้ คนนั้นบ่ดีเน่อ ก็เรื่องของเปิ้น เฮาบ่ต้องไปสนใจ๋ เฮาไปเก็บเอาขยะจากลมปากของคนเนี่ย แล้วมาใส่สมองหื้อมันหกเยียะหื้อ มันบ่ดี มันจะมองเฮาในตางตี้บ่ดีก็ป่อยมันเถาะ มันก็เป๋นตุ๊กข์ของตั๋วมันเองนะ เป๋นตุ๊กข์อย่างใด มันก็เป๋นกำกึ๊ดอยู่หั้นอันนี้ เดี๋ยวต้องไปอู้หื้ออันบ้านนั้นฟังก่อนว่าอี่นี่บ่ดี ต้องไปบ้านนั้น พดบ้านใต้บ้านเหนือปู้น แต่เฮาก็อยู่ของเฮาเฉยๆ ในแบบฉบับของเฮาเอง แต่เฮาต้องฮู้จักตั๋วของเฮาเองว่า เฮาต้องก๋านอะหยัง เฮาเป๋นคนอย่างใด เฮาจะทำอะหยัง เฮาต้องมีสติฮู้จักตั๋วของเฮาเอง ตั้งมั่นในแบบฉบับของตั๋วของเฮา เฮาฮู้ว่า เออ เฮาทำดีตี้สุดแล้ว จ้างมัน มันจะตัดสินว่าเฮาสร้างภาพ หรือว่าเฮาต่างๆ นานา อะหยังก็ต๋าม มันเป๋นเรื่องของเขาละ เฮาบ่ต้องไปใส่ใจ๋มัน ข้อตี้ห้า จีวิตของเฮาเป๋นของเฮา อย่าให้ใครมากำหนด จีวิตของเฮา ศรัทธาญาติโยม ตั๋วของเฮา เฮาใจ๊จีวิตของเฮา เฮาบ่จ๋ำเป๋นจะต้องหื้อคนอื่นมาบงก๋าน มากำหนดจีวิตของเฮา เฮาต้องเป๋นตั๋วของเฮาอย่างตี้ว่า เฮาบ่ต้องไปหื้อคนอื่นมาจี้ หรือว่าเอาฮูดังคนอื่นมาหายใจ๋ เปิ้นจี้นกเฮาก็ว่านก เปิ้นจี้เป็ดก็ว่าเป็ด จี้ไก่ก็ว่าไก่ คือบ่เป๋นตั๋วของตั๋วเอง และต่อไปเฮาก็จะเป๋นผู้นำคนบ่ได้ ผู้นำจะได้ นึ่ง ผู้นำครอบครัว สอง ผู้นำจีวิตของตั๋วเอง เฮาต้องมียืนโดยลำแข้งของตั๋วเก่า ยืนโดยลำแข้งของตั๋วเก่า เป๋นตั๋วของตั๋วเก่า จะไปหื้อใผมาจี้นิ้วบงก๋าน แต่เรื่องก๋านทำงานโอเค อันนั้นมันก็เรื่องของก๋านทำงาน ลูกน้องต้องฟังนายจ้าง ลูกน้องต้องฟังลูกปี้ในตี้ทำงาน แต่เลิกงานนอกงานแล้ว เฮาต้องเป๋นตั๋วของเฮา เฮาแยกแยะถูก เฮาบรรลุแล้วว่า บรรลุนิติภาวะแล้วว่า อันนี้ผิด อันนี้ถูก อันนี้ดี อันนี้บ่ดี เฮาแยกแยะถูกแล้ว เฮาต้องใจ๊ความกึ๊ด ใจ๊สมอง ใจ๊ตั๋วของเฮา จะอาศัยฮูดังคนอื่นมาหายใจ๋ตลอดเนี่ย เป๋นไปบ่ได้ เฮาจะบ่มีวันก้าวหน้า เฮาจะบ่มีวันได้ผุดได้เกิด ได้เป๋นตั๋วของตั๋วเองเลย เฮาต้องเป๋นตั๋วของตั๋วเฮา อย่างในข้อตี้ห้าเปิ้นว่า ชีวิตของเราอย่าให้ใครหรือใครต่อใครมากำหนด เฮาต้องกำหนดชีวิตของเฮาเอง ข้อตี้หก ชีวิตไม่ขึ้นอยู่กับใคร และว่าเราเคยเป็นใคร แต่ปัจจุบันเราเลือกที่จะเป็นใคร เฮาตั้งกำถามตั๋วของเฮาเองว่า จีวิตของเฮาเนี่ย ตึงวันนี้ อยู่เปื้ออะหยัง เฮาเกิดมาตึงวันนี่ เกิดมา บางคนก็เกิดมาใจ๊กรรม เกิดมาใจ๊กรรมใจ๊เวร เกิดมาต่างๆ นานา แต่เฮาต้องมีเป้าหมายในจีวิตของเฮา มีกฎระเบียบในตั๋วเฮา เฮาต้องตั้ง เหมือนเฮาเตียว เฮาบ่ฮู้จะไปตางใด เตียวไปเรื่อยๆ มันก็เป๋นไปบ่ได้ เฮาต้องฮู้ว่า เออ เฮาจะไปหั้นไปนี่ เฮาเกียมตั๋วแล้วเฮาตั้งหน้าต๋าไป เฮาต้องมีเป้าหมายในจีวิตของเฮา เฮาจะนำจีวิตของเฮาหรือครอบครัวของเฮาเนี่ยไปเถิงไหน ไปจุดไหน นี่ เฮาต้องฮู้โต อย่างตี้ว่าฮู้โตของเฮาเองว่า นึ่ง เฮามีจีวิตเกิดมาเถิงวันนี้เปื้ออะหยัง นึ่ง ใจ๊กรรมถูก สอง เกิดมาเปื้อสร้างบุญสร้างกุศล อันนี้ก็ถูก คือกู้สิ่งกู้อย่างมันมีเป้าหมายของมัน บ่ใจ้เกิดมารอวันต๋าย อันนั้นก็บ่ต้องเกิด เกิดต๋าย เกิดต๋าย มันต้องมีเป้าหมาย ศรัทธาญาติโยมตังหลาย และเฮาต้องฮู้ว่าตึงวันนี้เฮาเป๋นใผ เฮาต้องฮู้ว่าเฮา โตของเฮาเนี่ยเป๋นใผ มีเป้าหมายอะหยัง เกิดมาเปื้ออะหยัง บางคนบ่ฮู้โตโตเก่า เอ้อ บ่ฮู้จะเกิดมาเยียะหื้อ บ่ฮู้มันเป๋นอะหยัง คือตัดพ้อต่อว่าโตเองเก่า จีวิตมันก็หดหู่ หดหู่ลงไป หดหู่ลงไป มันบ่มีอะหยังตี้จะก้าวหน้าไปได้เลย มันเกิดความท้อ สุดท้ายมาก็ก๋ายเป๋นคนตี้ซึมเศร้า ก๋ายเป๋นคนตี้ว่าอมตุ๊กข์ หาตางออกบ่ได้ก็ฆ่าตั๋วต๋าย เนี่ยมันเป๋นอย่างเนี้ย เพราะว่าโตเก่าเนี่ย บ่ฮู้โตเองเลยว่าตึงวันนี้เกิดมาเปื้ออะหยัง โตเก่าเป๋นใผ เกิดมาเปื้ออะหยัง จุดมุ่งหวังเป๋นอย่างใด อู้ซื่อๆ ก็คือบ่มีเป้าหมายในจีวิตโตเก่า เฮาต้องตั้งเป้าหมาย ตั้งกฎระเบียบของตั๋วเอง เออ ใหญ่ขึ้นมาปุ๊บ จะทำอะหยัง ต๋อนนี้ก่ำลังเฮน เฮนอะหยังอยู่ สายอะหยัง จะไปตางใด ใจ๋เฮาฮักอย่างใด เฮาต้องตั้งเป้าหมายแล้วก็ไปหื้อเถิง บ่ใจ้เจอ ตั้งเป้าหมายไว้แล้ว เจออุปสรรคนิดหน่อย ต่างๆ นานา เหมือนคลื่นลม เหมือนคลื่นจีวิต ท้อละ ไปบ่รอดละ ถอย อย่างอั้นก็มี เฮามีเป้าหมาย หื้อก๋ำลังใจ๋ตั๋วเก่า เดินไป อุปสรรคต่างๆ นานา มันมีอยู่แล้ว มันต้องลองผิดลองถูกอยู่แล้ว บ่มีอะหยังตี้จะราบรื่นไปหมด กู้สิ่งกู้อย่าง กู้คนต้องพบปะเจออุปสรรคในจีวิตตลอด มีขึ้นมีลง มีลุ่มมีดอน มีตุ๊กข์มีสุขปะปน อันน่ะเปิ้นถึงบอกว่ามรสุมของจีวิต คลื่นของจีวิต เหมือนคลื่นทะเลอย่างตี้ว่าน่ะ มันมีขึ้นมีลง มันซัดมาเตื้อนึ่ง ซ้ำเตื้อก็ซัดแฮงมา เฮาต้องตั้งมั่นในเมื่อเฮามีลมหายใจ๋อยู่ เฮาต้องตั้งสติ ขาดบ่ได้คือสติ สติตั้งมั่นไว้เลย บ่ว่าหยังจะเกิดขึ้น เฮาต้องแก้ปัญหา มีตางออกเสมอ ก่อนเฮามีสติ ศรัทธาญาติโยม ข้อตี้เจ็ด ถ้าใครจะตัดสินเราจากอดีต ก็ปล่อยเขาไปเถอะ เพราะเราไม่ได้อยู่ตรงจุดนั้นแล้ว อันนี้ก็สำคัญนี่ ศรัทธาญาติโยม เวลาผิดกั๋น เวลามีปัญหาหยังเกิดขึ้นมา โอ้ ต๋อนใหม่ๆ ก็ดีกั๋นเนาะ บ่ว่าจะเป๋นกู้ผัวตั๋วเมียก็ต๋าม โอ้ย ดี หวานนี่ โอ้ย ผักบ่าฮ่อยว่าขม ผักขี้เหล็กว่าขม มันก็ยังว่าหวาน บทบ่ดี บทผิด โหกั๋นมา โป้โต้ ลื้อมาหมด ลื้อเอาพระคุณงุนเหง้าออกมาหมด เอามาด่า เอามาว่า เอามาประจานกั๋น ถ้าจะว่าไปแล้วเนี่ย อดีตมันมีกู้คน ศรัทธาญาติโยม บ่ว่าใผก็ต๋าม เกิดมาบนโลกมนุษย์ เกิดมาบนโลกใบนี้ มีอดีตกั๋นหมด ผ่านไปวันนึ่งก็เป๋นอดีตไปละ ผ่านไปวันก็เป๋นอดีตไปละ แต่จะอดีตเนี่ยจะทรงจ๋ำจะดีจะบ่ดีอย่างใด มันอยู่ตี้ตั๋วของเฮาได้สร้างได้ทำเอาไว้ อดีตตี้ผ่านมา แต่บางคนไปเอาอดีตตี้บ่ดีบ่ดักมาเล่า ไปขุดคุ้ยออกมา เปิ้นฝังดินไปจาดเมิน ไปขุดออกมา ขุดแผวรากแผวเหง้า เอามาเปื้อความสะใจ๋ของตั๋วเก่า เอามาเปื้อความสบายใจ๋ สะใจ๋ดี มันบ่ถูก ศรัทธาญาติโยมตังหลาย กู้คนมันมี เปิ้นฮ้องว่าโง่สันหลังวะ มันมีกั๋นกู้คน จะดีจะเลว จะชั่ว จะเป๋นอดีตตี้ความทรงจ๋ำตี้ดี จะเป๋นอดีตตี้เลวร้ายตี้สุด มันมีเหมือนกั๋นหมด เพราะฉะนั้นแล้วอดีตตี้มันผ่านไปแล้ว บ่ดีเอามาอู้ บ่ดีเอามาขุดคุ้ยมาประจานกั๋น คืออดีตมันก็ผ่านไปแล้ว แต่ว่าเอาปัจจุบัน เอาปัจจุบันมาว่ากั๋น เพราะอดีตเฮาบ่ได้อยู่ในจุดในตี้ว่าอดีต อย่างตี้บอกแต่ต้นรายก๋านว่า บ่าเดี่ยว พ.ศ. อะหยังแล้ว เฮามาหมกมุ่นอยู่กับเรื่องอดีต เรื่องเดิมๆ เรื่องเก่าๆ มันบ่ทำหื้อหยังดีขึ้นมาเลย เอาปัจจุบันก็คือปัจจุบันในวันนี้ ต๋อนนี้ นี่คือปัจจุบัน อนาคตก็ว่ากั๋นไปแหมกำนึ่ง แต่เป้าหมายเฮามีไว้อยู่แล้ว ปัจจุบันต๋อนนี้เฮาทำอะหยังอยู่ เฮามีครอบครัวอยู่ หรือว่าเฮาทำงานอยู่ อยู่ในวัยไหน และต๋อนนี้เฮาทำดีก่อ หรือทำบ่ดี ทำสิ่งบ่ดีกา หรือว่ากำลังสร้างคุณงามความดี นี่เอาปัจจุบันมาอู้ เวลามีอะหยัง กู้ผัวตั๋วเมียเหมือนกั๋น บ่ต้องไปขุดคุ้ยเอาเรื่องเก่าๆ เรื่องเดิมๆ แต่ก่อนเยียะบ่าอั้น บ่าเดี่ยวเยียะเป๋นอย่างอี้ คือต๋อนนี้เฮายืนอยู่ในจุด เปิ้นฮ้องว่าจุดปัจจุบัน เป๋นจุดของเฮาตี้ว่าเฮายืนอยู่ในตรงนี้ เฮาก็เอาเรื่องปัจจุบันนี่มาอู้ เออ ต๋อนนี้เฮามีปัญหาอะหยังกั๋น เฮาจะแก้ปัญหาอย่างใด นี่ เพราะว่าอดีตจะเอามาแก้ปัญหานี่เป๋นไปบ่ได้ เอาอนาคตมาก็บ่ได้ เอาปัจจุบันนี่ เรื่องมันเกิดอะหยังขึ้นมา เฮาจะแก้อย่างใด แล้วเฮาก็จะใจ๊จีวิตตี้ราบรื่น ตี้ว่า ณ ปัจจุบัน เฮาบ่ได้อยู่ในโลกของอดีต หรือโลกของอนาคต เฮาบ่ต้องสนใจ๋ บ่ต้องสนใจ๋ว่าเปิ้นจะขุดคุ้ยหยังออกมา ก็ป่อยเรื่องของเปิ้น อันนั้นเป๋นวจีกรรม วจีปากของเปิ้น เฮาก็ป่อยเปิ้น ในเรื่องของอดีตตี้เปิ้นขุดคุ้ยออกมาอู้มาเล่ามาว่า เฮาบ่ต้องมาเก็บมาใส่ใจ๋ ข้อตี้แปด ก๋านแคร์คน หื้อเฮาแคร์ได้เป๋นบางคน บ่ได้ไปแคร์กับกู้คน แคร์บ้างเป็นบางคน แต่ไม่ใช่ทนกับคนที่ไม่ควรแคร์ นี่ ข้อตี้เจ็ด บางครั้งเฮาก็ต้องแคร์ เฮาต้องอ่อนหาเปิ้น ในบางครั้งในบางคน แต่บ่ใจ้หื้อเฮาไปอดไปทน ไปฝืนใจ๋ตั๋วเก่า บ่ได้ เฮาต้องแคร์ เพื่อผลประโยชน์ต่างๆ นานา เฮาต้องแคร์ เฮาต้องอดทน ต้องทน ทนแล้วใผเป๋นตุ๊กข์ ตั๋วเฮานี่แหละเป๋นตุ๊กข์ แคร์กับคนตี้เปิ้นดีกับเฮา มันก็ดี เป๋นผลดี แต่ไปแคร์กับคนตี้เปิ้น ไปทนกับคนตี้เปิ้นบ่หันความคุณงามความดีกับเฮา มันก็บ่มีประโยชน์หยัง เฮาต้องแคร์คนตี้เปิ้นหันคุณงามความดีของเฮา อย่างตี้เปิ้นว่า ทำดีหื้อถูกคน บางคนทำดีบ่ถูกคน แล้วก็มาบ่น ทำดี ไหนว่าทำดีได้ดี อุตส่าห์ทำดีแล้ว มันบ่หันคุณงามความดีเลย อย่างตี้ว่าน่ะ ทำดีหื้อถูกคน ในเมื่อเฮาทำดีแล้ว คนนี้บ่หันคุณงามความดีของเฮา เฮาก็บ่ต้องไปสนใจ๋ เฮาก็ไปทำกับคนตี้เปิ้นหันคุณค่า หันคุณงามความดีของเฮาดีกว่า บ่ต้องไปอดทน เหมือนสี่ซ้อควายฟัง ศรัทธาญาติโยม มันฟังบ่ฮู้เรื่องหรอก มันฟังบ่ฮู้เรื่อง เฮาไปสี อุ้ย โมนนี่ปด ไปเป่าขลุ่ย ไปสี่ซ้อนี่ โอ้ย ฟังแล้วก็เคลิ้ม คนตี้เปิ้นหันคุณงามความดี โอ้ย โมนล้ำโมนเหลือ แต่คนตี้มันบ่หันคุณงามความดีของเฮา มันฟังบ่ฮู้เรื่อง เปิ้นถึงเปรียบว่า สี่ซ้อควายฟัง มันก็เต้าอั้น มันมีประโยชน์ เพราะฉะนั้นหื้อเฮาหลีกเลี่ยง ข้อตี้เก้า อันนี้ก็สำคัญตี้สุด ข้อสุดท้าย ศรัทธาญาติโยม อย่าเสียเวลาทั้งชีวิตอธิบายให้คนทั้งโลก แต่จงเก็บเกี่ยวเวลาทั้งหมดเพื่อทำให้เรามีความสุข นี่ ตึงหมดตึงมวล อย่างตึงบอก ตี้ตุ๊ปี้ได้อู้มา เฮาบ่ต้องไปแก้ตั๋ว ไปอธิบายหยัง หื้อใผต่อใผตี้เปิ้นบ่ฮักบ่ชอบเฮา หื้อเขาฟัง มันบ่มีประโยชน์เลย เปิ้นเปรียบเทียบว่าบ่ต้องไปเสียเวลาตึงจีวิตของเฮานี่ มาอธิบายหื้อคนตึงโลกได้ฮู้ว่า ฉันทำดีนะ ฉันทำอย่างนั้นนะ ทำอย่างนี้ บ่จ๋ำเป๋นเลย เสียเวลา หื้อเฮาเก็บเกี่ยวเอาเวลาตี้เฮาเสียไปนั้น มาทำคุณงามความดี หื้อจิตใจ๋ของเฮามีความสุข หื้อเฮาอยู่เย็นเป๋นสุขดีกว่า ดีกว่าไปเสียเวลาไร้สาระ เปิ้นเถียงมาก็เถียงตอบ เปิ้นว่ามาก็ว่าตอบ มันมีประโยชน์นะ เปิ้นถึงบอกว่าเวลาจะเตียวไปตังหน้า ต๋ามจุดเป้าหมายของเฮา เฮา เฮาบ่ต้องไปสนใจ๋เสียงหมาเห่าหมาหอนอยู่ข้างตาง มันธรรมดา เฮาเตียวก๋างตาง มันก็มีอยู่แล้วล่ะ เสียงหมาเห่าหมาหอนตวย แล้วเฮาจะไปเสียเวลาไปก้มเก็บบ่าหินมา มาไล่ขว้างมันกา มันก็เห่าอยู่หั้น เฮาก็เห่า เฮาก็ขว้างมัน มันก็เห่าเฮาเยียะ เอาไปเอามาเป๋นหมากั๋นไปหมด อันนี้เป๋นก๋านเปรียบเทียบ เปรียบเทียบเนาะ ศรัทธาญาติโยม บ่ใจ้ตุ๊ปี้แดงมาใส่อารมณ์ บ่ใจ้นะ อันนี้อู้เรื่องจริง ศรัทธา เฮาไปเสียเวลากำไม้กำค้อนกำหินเนาะ ไปขว้างไปปามัน จะไปเห่าเนาะ ไล่เตะไล่ตี๋ มันบ่มีประโยชน์เลย คือเฮาตั้งมั่นตั้งสติอย่างตี้ว่า เตียวหน้าไปติ๊กๆ ไปหื้อเถิงจุดหมายเป้าหมายของเฮาตี้เฮาตั้งไว้ มันใค่เห่าเห่าไป ก็เฮาก๋ายไป มันก็หยุดละ มันบ่ฮู้จะไปเห่าใผ มันก็ไปเห่าคนอื่นต่อ อันนั้นเป๋นกรรมของมันน่ะ ก็เฮามันเมาเจ็บอกเจ็บใจ๋ หมาตั๋วนี้มันเห่าอยู่หั้นเนาะ บ่แล้วบ่หาย ปิ๊กไปเถิงบ้านก็เป๋นกำกึ๊ดอะ เปิ้นฮ้องว่าเก็บเอาขยะจากลมปากของคนนี่เข้ามาไว้ในสมอง ใผเป๋นตุ๊กข์ เฮานี่แหละเป๋นตุ๊กข์ เป๋นตุ๊กข์อย่างใด ไปนั่งกึ๊ดนอนกึ๊ด จะเยียะอย่างใดนี่ จะแก้แค้นมันอย่างใดดีนี่ จะเอาอย่างใดนี่ แค้นเจ็บอกเจ็บใจ๋ หาวันตี้จะเอาคืนหื้อได้ อย่าก๋ายไปเอายาเบื่อกิ๋น ก๋ายไปจะไม้ไปตี๋เอา ก๋งไปยอกหัวนะ สารพัดอย่าง เนี่ยเป๋นกำกึ๊ด เป๋นความตุ๊กข์ นอนบ่หลับ เป๋นความเครียดขึ้นมา ลองเฮาปล่อยวางนี่ ปล่อยวางว่า เออ จะมันเต๊อะ ก็เฮาหนีออกจากจุดนั้นมาปุ๊บ มันจะไปเห่าใผ มันจะไปว่าใผก็เรื่องของมันน่ะ ก็มันบ่หันเฮา มันก็ไปเห่าคนอื่นปู้น มันก็ไปว่าคนอื่นปู้น เฮาก็ป๊นไป มันต้องเอาเก็บมาใส่สมอง ก็มันราวีอยู่หั้นปะ หันตี้ไหนก็บ่ได้ ก็มาว่าอยู่หั้น เห่าหอนอยู่หั้น บ่เป๋นหยัง ปิ๊กมากำนึ่งก็ เอาถุงขยะนี่ ศรัทธาญาติโยม ถุงดำเนี่ย เอาไปยื่นหื้อมัน เอาไปยื่นอยู่ ก็เอาไปยื่นหื้อมันว่า เออ กำเดียว ก่อนว่างๆ ก็นั่งเห่านั่งหอนใส่นี่เน่อ ใส่ในถุงนี่เน่อ ก่อนเต๋มเมื่อใดบอกดี เอาไปขว้างหื้อ บอกมันอี้ เฮาบ่ต้องไปต่อล้อต่อเถียง ไปเถียง เออ บ่ใจ้ลูก บ่ใจ้ได้ว่า เออ บ่ใจ้ลูก อย่างนี้ บ่มีประโยชน์ บ่มีประโยชน์เลยตี้เฮาจะต้องไปแก้โต๋กับคนอย่างอี้ มีแต่จะเอาไปเอามาจะสร้างศัตรูกั๋น เป๋นศัตรู เป๋นคู่อริ จองกรรมจองเวรกั๋นกู้ภพกู้จาติปู้น ลองเฮาปล่อยวาง มันว่าอย่างมากก็นับ 1 เถิง 10 พุทโธธัมโมสังโฆ พุทโธธัมโมสังโฆไป หายใจ๋ลึกๆ พุทโธ เดี๋ยวใจ๋มันก็เย็น ไปเก็บหั้นเก็บนี่ เก็บหั้นเก็บนี่มาหกสมอง วันๆ น่ะสมองของเฮานี่มันใจ๊ไปหลายตี้หลายตาง บ่ใจ้ว่าใจ๊อยู่ตี้เดียว เพราะฉะนั้นแล้วเนี่ย เฮาต้องบริหาร ต้องฝึกจิตใจ๋ของเฮาเนี่ย หื้อเย็น ฝึกอย่างใด ก็เหมือนศรัทธาญาติโยมก่ำลังฟังตุ๊เจ้าพระเณร ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นมาหื้อธรรมะ เปิ้นมาอู้มาเอ่ย เฮาก็เก็บมาคิดมาพิจารณา เออ จิตใจ๋เฮาก็ผ่องใส เฮาบ่ต้องไปฟุ้งซ่าน ไปกึ๊ดหั้นกึ๊ดนี่ บ่ต้องไปแอ่วบ้านใต้บ้านเหนือ กั๋นรวมโต๋กั๋นแล้วปุ๊บ เออ อู้ก็อู้กั๋นเรื่องศีล เรื่องธรรม เรื่องธรรมะ เปิ้นฮ้องสนทนาธรรมกั๋น อันนี้เฮาก็ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ บ่เดือดร้อนใผ อันนี้ลองสุมโหกั๋น เอาละ สามคน สี่คนขึ้นไป เอาละ ใหม่ๆ ใค่โหกั๋นดี เอาไปเอามา มุ่ยปากใส่คนนั้น มุ่ยปากใส่คนนี้ เอาละ จื้อนั้นจื้อนี้มาละ คนนั้นเป๋นอย่างอี้ คนนี้เป๋นอย่างอั้น คนนั้นก็สืบต่อแหม สืบเสร็จไปปอ บ่ได้คุย บ่ได้อู้อยู่ตี้เดียว ศรัทธาญาติโยม อู้นี่หายนี่เน่อ ไปเล่ามันฟังเน่อ เออ ตึงเล่าดู จะยำไว้นี่แหละ เอาตี๋นยำไว้ แต่ปากกาไปปู๊น มันเป๋นอย่างเอี้ย เนี่ย ตั้งแต่ต้นรายก๋านตุ๊ปี้ถึงบอกว่า นานาจิตตัง คนเฮานี่ ฮู้หน้าบ่ฮู้ใจ๋ ผ่อหน้ากั๋น แม้แต่ป้อแม่ลูกครอบครัวเดียวกั๋นก็ต๋าม เฮาเลี้ยงเขามาได้ แต่เฮาเลี้ยงจิตเลี้ยงใจ๋เขาบ่ได้ เฮาก็บ่ฮู้ว่าเขากึ๊ดอะหยังอยู่ เลี้ยงได้ก้าโต แต่เฮาจะเลี้ยงอย่างใด เลี้ยงลูกอย่างใด อย่างตึงวันเนี่ย ศรัทธาญาติโยมตี้เปิดข่าว ผ่อข่าวตึงวันนี่ บ่าเดี่ยวมีนักมีหลายเน่อ ตุ๊ปี้ผ่อกู้คืนนะ ผ่อเปื้อหยัง เปื้อตี้เอามาศึกษาว่า อ๋อ ตึงวันนี่ คนเฮานี่ ละอ่อนสมัยบ่าเดี่ยว มันห่างไก๋ศีลธรรม ห่างไก๋ศีลธรรม เพราะว่า ฆ่าป้อฆ่าแม่ เตะป้อเตะแม่ ตะคืนนี้ก็มีข่าวนะ ลูกไปติดยานี่ ศรัทธาญาติโยม บ่ฮู้ว่าใผได้ผ่อพ่องก่อ สัก 4 ทุ่ม 3 ทุ่มป๋าย หรือว่า 9 โมงป๋ายก๋างคืนนี่ ศรัทธาญาติโยม ผ่อแล้วน่าสลดใจ๋ ลูกติดยา แล้วก็ติดยา เปิ้นฮ้องว่ามันหลอนน่ะ กิ๋นยาแล้วก็หลอน แม่ก็ต๋าบอดข้างนึ่ง แม่มาเตือนมาบอกว่า เออ ลูกอย่าอั้นอย่างอี้เน่อ มาสอน ปรากฏว่า หาว่าแม่ไปด่ามัน สุมา ศรัทธาญาติโยม เอาตี๋นเตะป๋ายก้างแม่มัน เตะปุ๊บ แม่มันสลบ ป๋ายบ่ปอ ก๋ำโหแม่มัน เอาไปตุบกับขอบประตู๋ โหแตก เลือดอาบเต็มโต๋ ศรัทธาญาติโยม หื้อเปิ้นไปจ้วย ไปจ้วยแล้วก็ถามว่า เฮ้อ เยียะหื้อละต๋าบอด แม่เล่าหื้อฟังว่า ต๋อนแรกแม่ต๋าดีตึงสองข้าง วันนั้นเป๋นวันแม่ปอดี 12 สิงหา ลูกไปขอตังค์แม่บ่ได้ มันเป๋เอาไม้นี่ ตี๋หน้า ตี๋ตังหน้าแม่มัน ไปโดนแก่นต๋า ไปโดนแก่นต๋า แล้วก็ต๋าก็บวมอยู่หั้น แล้วก็บ่ได้ไปหาหมอ ต๋าก็บวม บ่ได้ไปหาหมอ เพราะว่าบ่มีตังค์ ก็เลยป่อยอดเจ็บอั้นน่ะ เอาไปเอามา เผลอมันอดบ่ได้เหลือแฮง เปิ้นมาปะก็ใส่ เปิ้นเอาไปหาหมอ ปาไปหาหมอ เผลอไปเถิง มันอักเสบ แล้วก็มัน เส้นประสาทต๋าเนี่ยมันเสียไปแล้ว หมอก็เลยตัดเอาลูกต๋า แก่นต๋าเนี่ยออกไปแก่นนึ่ง เหลือต๋าข้างเดียว แล้วตะวานี่มาโดนลูกเสยไปก้างเหือน โอ้ แตกเลือดอาบ เนี่ยมันเป๋นอย่างเอี้ย ศรัทธาญาติโยม ลูกมันเนรคุณ แล้วบ่ใจ้มีรายเดียว มันมีตึงวัน มีหันข่าวแต่ละทีนี่ คือมีก๋านลูกฆ่าป้อฆ่าแม่ เตะป้อเตะแม่ ก็เพราะอะหยัง เพราะว่า นึ่ง ละอ่อนบ่มีศีลธรรมในใจ๋ สอง เฮาปลูกฝังละอ่อนมา อย่างตี้ว่าน่ะ เลี้ยงลูกจะไปเลี้ยงแบบเตวดา เลี้ยงแบบบ้านๆ เฮานี่แหละ หื้อมันฮู้ตุ๊กข์ฮู้ยาก ฮู้จักเซาะว่าหากิ๋น บ่ใจ้มีหยังเทิดทูนหื้อกู้สิ่งกู้อย่าง เลี้ยงแบบบ้านๆ หื้อมันฮู้จักหาปูหาป๋าหานั่นนี่กิ๋นได้ ละอ่อนมันจะได้ฮู้ตุ๊กข์ฮู้ยาก ใหญ่ขึ้นมาจะได้จ้วยเหลือครอบครัวได้ จ้วยเหลือตั๋วเองได้ ก็เฮาเลี้ยงแบบเตวดา มันก็แบมือขอเนี่ย 40 50 ก็แบมือขอตังค์ป้อแม่อยู่ อันนี้ก็หันหลายราย หล้าตำหล้าเปิ้นบ่หื้อก็เตะก็ตี๋เปิ้น ฆ่าเปิ้น ยิ่งบ่าเดี่ยวนี้ ยาหรือสิ่งเสพติดต่างๆ นี่มันมีนักมีหลาย ขายกั๋นง่ายโต ตะคืนเหมือนกั๋น ก็วิสามัญไปสามศพ ในรถมียาบ้าอยู่ 900,000 เม็ด นี่ ก็กึ๊ดผ่อเต๊อะ ศรัทธาญาติโยม มันระบาด มันตี้ไปทั่วหมด ละอ่อนหลงผิด หันกงจักรเป๋นดอกโบว์ หลงต๋ามเปิ้น ไปติดยาบงยาบ้า ไปติดหั้นติดนี่ไป บ่ได้กิ๋น มีตังค์ก็เป๋นเดิดเป๋นดัง กิ๋นมาแล้วก็หลอน ฆ่าป้อฆ่าแม่ จีวิตมันก็บ่มีความสุข เพราะว่ามันบ่ได้สร้างกฎระเบียบ บ่ได้สร้างกฎระเบียบหื้อกับครอบครัว หื้อกับตั๋วของเฮาเอง เฮาต้องมีกฎระเบียบในตั๋วของเฮาเลย อย่างตี้ว่ามาขั้นต้น เก้าประก๋านตวยกั๋นเนี่ย ศรัทธาญาติโยม ลองกึ๊ด ลองเอาไปพินิจว่า เออ ตุ๊ปี้เอามาอู้นี่ มันเป๋นเรื่องแต๊เรื่องจริง และเหตุก๋ารณ์ปัจจุบัน ยิ่งสมัยบ่าเดี่ยวนี่ เทคโนโลยีมันเข้ามานัก อย่างตี้ว่าละอ่อนน้อยยังบ่ตันเข้าโฮงเฮน กดโทรศัพท์เล่นเกมได้ สไลด์โทรศัพท์นี่ปื๊ดปื๊ดปื๊ด ลื่นปื๊ดลื่นปื๊ดนั่น ผ่อคนเฒ่าคนแก่สมัยบ่าเดี่ยว รุ่นเฮามันมีก่อ บ่มี ขนาดโยมแม่ของตุ๊ปี้ ศรัทธาญาติโยม ตุ๊ใค่ได้โทรศัพท์กับเปิ้น ใจ๊กดปุ่มนั่นแหละ ขนาดกดปุ่มยังกดบ่ใค่จ่าง แต่ละอ่อนนี่บ่ตันเฮนหนังสือนี่ สไลด์ละ ปื๊ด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  โอ้ย เก่ง เปื้อสื่อต่างๆ มันเข้ามาแล้ว ละอ่อนก็เลยบ่มีศีลบ่มีธรรม บ่ได้เข้าวัดเข้าวา เปิ้นจวนไปวัดก็ เออ เล่นเกมก่อน อย่างอั้นอย่างอี้ต่างๆ นานา เนี่ย บ่ใค่เข้าวัดเข้าวา ก็เลยบ่ฮู้เรื่องศีลเรื่องธรรมเรื่องบาปบุญคุณโทษ แยกแยะบ่ถูกว่าอันไหนผิดอันไหนถูก มันก็เลยเกิดปัญหาสังคมขึ้นมาตึงวัน บางคนก็ได้เฮียนฮู้ แต่บ่ได้ใส่หู บ่ได้ใส่ใจ๋ มันไปก็ไปอั้นน่ะ แต่บ่ได้เก็บมาใส่ใจ๋ เพราะฉะนั้นเฮาต้องปลูกฝัง ปลูกฝังหื้อละอ่อนเนี่ย ได้หันกลับเข้ามาเข้าวัดเข้าวาพ่อง อย่างช่วงนี้ศรัทธาญาติโยม ละอ่อนใก้ปิดเทอมแล้ว ก็จะมีก๋านโบสถ์ มีก๋านโบสถ์ภาคฤดูร้อน นี่ หลายๆ ตี้ก็โบสถ์ ก็เอาละอ่อนเนี่ย สนับสนุนหื้อละอ่อน เอาไปโบสถ์ เอาไปฝากโบสถ์ เพราะอย่างน้อยเนี่ย มันก็ได้เข้าไปศึกษา ไปอยู่ในวัดในวา ไปขัดเกลากิเลส ไปขัดเกลาจิตใจ๋ ครั้งนึ่งมันก็ได้เข้ามาอยู่วัด เข้ามาศึกษา เข้ามาเฮียนฮู้ บ่าน้อย ได้ไปบ่าน้อยก็นัก ขอหื้อมันได้เข้ามา โบสถ์ 15 วัน หรือจะโบสถ์เฮนเลย บางคนศรัทธาญาติโยมตังหลาย เปิ้นหื้อโบสถ์ บ่ใค่โบสถ์ แต่พอเปิ้นบังคับแต๊ๆ เอามาโบสถ์ โบสถ์ไปโบสถ์มา ทีนี้บ่ใค่สึกขึ้นมา เพราะอะหยัง พอละอ่อนได้เข้ามาปุ๊บ มันได้เฮียนฮู้ ได้ขัดเกลาจิตใจ๋ ได้เป๋นว่า โลกตังนอกเป๋นอย่างใด ตังในเป๋นอย่างใด ตังธรรมเป๋นอย่างใด ทีนี้ติดอกติดใจ๋ โบสถ์ยาวเลยก็มี เพราะฉะนั้นถึงบอกว่า อย่างน้อยเนี่ย หื้อละอ่อนได้เข้ามาโบสถ์ ได้เข้ามาศึกษา มาเป๋นขโยม มาเฮียนฮู้ จะได้จื้อว่าเป๋นคนปุทธแต๊ บ่ใจ้ว่าเป๋นคนปุทธเฉพาะในบัตรประชาชน ศาสนาอะไร ศาสนาพุทธครับ แต่ถาม บ่ฮู้สักอย่าง อันนั้นบ่ใจ้ปุทธแต๊ ปุทธซีแลนด์ อย่างน้อยละอ่อนจิตใจ๋แข็งกระด้างก้าวร้าว ก็จะได้ก๋ายเป๋นละอ่อนตี้ว่าอ่อนน้อมถ่อมต๋น ฮู้ผิดฮู้ถูก ฮู้ดีฮู้ชั่ว แยกแยะถูก ก็เฮาบ่เปิดโอกาส ก็เฮาบ่สนับสนุน ตุ๊ปี้ถึงอู้เสมอว่า หื้อสนับสนุนเน่อ ตี้ไหนใก้บ้านใผเนี่ย ใก้เว้ย บ่ต้องไปโบสถ์ตี้ไหนไก๋ เอาบ้านเฮานี่แหละ วัดเฮานี่แหละ เฮาอยู่วัดไหนเฮาก็โบสถ์หั้น เปิ้นจัดโบสถ์เอา ไปโบสถ์ เฮาก็ได้บุญได้กุศล ละอ่อนก็ได้บุญได้กุศล ได้ความฮู้ตวย ได้ศึกษาเฮียนฮู้ เสียเวลาแค่ 15 วัน แต่เฮาได้อะหยังหนักกว่านั้นเนี่ย บางคน โอ้ย โบสถ์ 3 วันบ่ได้กา ก็ถามว่าโบสถ์ 3 วันได้ แล้วได้อะหยังอะ 3 วันมันบ่ได้หยังเลย ศรัทธาญาติโยม ผ้าเหลืองยังบ่ตันฮ้อน ผ้าเหลืองยังบ่ตันได้กิ๋น ผ้าเหลืองยังบ่ตันเส้ง สึกละ แล้วโบสถ์เปื้ออะหยัง อย่างน้อยเนี่ย 15 วันเนี่ย ละอ่อนก็จะได้อะหยังหลายๆ อย่างไป เรื่องก๋าน เรื่องงาน เรื่องอะหยัง เฮาก็วางไว้ก่อน ถ้าละอ่อนมีสิ่งเหล่านี้มาอยู่ประดับอยู่ในจิตในใจ๋แล้ว อย่างน้อยเป๋นเกราะป้องกั๋นหื้อละอ่อนนี่ หลังจากตี้กึ๊ดจะทำผิดทำบ่ดี มันก็จะนึกเถิง เกยบวช ครูบาอาจ๋ารย์เกยสอนอย่างอั้นอย่างอี้ อันนี้ผิด อันนี้บ่ดี อันนี้ถูกเน่อ เป๋นเกราะป้องกั๋นหื้อละอ่อนได้สำนึกได้ ได้ฮู้จักบุญคุณ ก็เฮาป่อยปละละเลย ข้ออ้างต่างๆ เฮียนพิเศษว่า ต้องทำงานว่า ต้องอย่างอั้นอย่างอี้ต่างๆ นั่นน่ะ อันนั้นบ่ใจ้ปัญหาเลย บ่ใจ้ปัญหาตี้จะเอามาว่ามันบวชบ่ได้ ในเมื่อเฮาครบ 32 ประก๋าน เฮาสามารถบวชได้ ลองหันไปผ่อคนตี้เปิ้นบ่ครบ หรือว่าคนตี้เปิ้นเสียองค์กะ เปิ้นใค่บวช แต่เปิ้นบวชบ่ได้ เพราะพระวินัยสงฆ์เปิ้นบัญญัติไว้อยู่แล้ว แต่เฮาครบ 32 ประก๋าน เฮาสามารถบวชได้ แต่เฮาสละสิทธิ์ เฮาบ่ใจ๊โอกาสตรงนั้นหื้อเป๋นประโยชน์ มันก็เลยก๋ายเป๋นว่าเสียโอกาสไป เพราะฉะนั้นแล้วเนี่ยก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ ตึงหมดตึงมวลตี้ตุ๊ปี้ได้หยิบยกออกมาอู้มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น หื้อศรัทธาญาติโยมลองเก็บไปพินิจพิจารณา เอาไปปรับใจ๊กับจีวิตในแต่ละวัน ต๋อนนี้ยังเหลือเวลาอยู่เกิ่งจั่วโมงป๋าย ก็ศรัทธาญาติโยม ตุ๊ปี้เคคงจะติดงาน คงจะมาบ่ตันนะ แต่ตุ๊ปี้ก็จะได้เปิดโอกาสหื้อศรัทธาญาติโยมเนี่ย เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตาย หรือว่ามีอะหยัง มีภูมิฮู้ภูมิธรรมตี้จะมาแนะนำตุ๊ปี้ก็สามารถมาอู้มาเอ่ย มาแลกเปลี่ยน มาสนทนาธรรมกั๋นได้ ตี้เบอร์โทรศัพท์ จดเน่อ จดเอาไว้ 082 611 2245 082 611 2245 ต๋อนนี้เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ใผมีหยังก็เอามาเล่าสู่กั๋นฟังได้ ศรัทธาญาติโยม จะหื้อตุ๊ปี้อู้คนเดียว แอบ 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 อยู่คนเดียว มันก็งอมเหมือนกั๋นเน่อ จะได้ฮู้ว่า ก่อนเปิ้นตักตายมา จะได้ฮู้ว่า อยู่ตังหั้นฟัง อยู่ตังเพะฟังชัดเน่อ อย่างน้อยอะ เฮาก็จะได้ฮู้ว่า มีคนฟังมากน้อยเต้าใด มีคนหื้อก๋ำลังใจ๋เฮาก่อ นี่ ก็มาตักมาตายมาอู้ หรือว่ามีอะหยังใค่ถาม ตอบได้ตุ๊ปี้ก็จะตอบ คันตอบบ่ได้ก็จะเอาไว้เสาร์หน้า จะไปถามครูบาอาจ๋ารย์หื้อว่า เปิ้นถามมาอย่างอี้ เฮาจะแก้อย่างใด นี่ ก็จะได้เป๋นก๋านแลกเปลี่ยน ศรัทธาญาติโยมก็จะได้แบบฟังอย่างเดียว อ่ะ มาแล้วเน่อ เจริญปอน แปลงใดดักแซ็บ ฮัลโหล โทรมาใหม่เน่อ อ่ะ ก่ำลัง พอดีอยู่คน รูปเดียวเลย คึกคักหน่อย อ่ะ เดี๋ยวฮับสายก่อนนะ เจริญปอน กราบนมัสก๋านเจ้าต้าน แม่จากสันนาเม็งเน่อ แม่น้อยเจ้า แม่น้อยตี้ไหนก่อ สันนาเม็ง สันทราย เจียงใหม่เจ้า อ๋อ สันทราย เจียงใหม่ ฟังชัดเนาะ เจ้า แม่ก็ฟังตึงวันนะตุ๊ค่ะ วันนี้ตุ๊ปี้ไปไหนจ๊ะ อ๋อ ตุ๊ปี้เกมันติดงานอยู่ มาบ่ตันก่ะ เลยเหลือตุ๊ปี้แดงรูปเดียว เจ้า แม่ก็ว่า เรื่องงานบุญนี่แม่ก็งงนะลูกเอ๋ย แต่ก่อนต๋อนตี้แม่อยู่ต่างจังหวัดเนาะ เจ้า เวลาเปิ้นประกาศจะมีก๋านมีงานนี่ ปะโถ แม่นะ ใจ๋นี่มันตึงอะหยังก็มีหยังก็ไปโฮมเปิ้นเนาะ เพราะว่า ดีละ สาธุ ปล่อยนี่เนาะลูกเนาะ สาธุ ดีแล้วแม่ อันน่ะ ทำบุญทำตานเปิ้นเถอะ มีนักก็ฮอมนัก มีน้อยก็ฮอมน้อย บ่ดีตกบุญเน่อ สั่งสมไว้เต๊อะ สั่งสมไว้ดีละ สั่งบุญสั่งกุศลเอาไว้เนาะ เจ้า ถ้าอย่างใดแม่จะโทรหาผู้หลังกาวันตี้เปิ้นนั่น ตะกี้แม่บ่ค่อยได้ฟังหยัง เปิ้นก็เก็บฟังทุกคน อ๋อ เป๋นหยัง เดี๋ยวไปเปิดย้อนหลังผ่อก็ได้เนาะ เออ เจ้า แม่จะได้อัน อย่างใดก็ค่อยโทรหาหยังก็ได้เนาะลูกเนาะ เพราะว่าอันใดหยังก็ ยินดี ยินดี เจ้า บุญกุศลนี่เฮาต้องสร้างไว้เนาะลูกเนาะ ใจ้แล้ว ใจ้แล้วเนาะ ยินดีนะ สาธุ สาธุ เจ้า เจ้า กราบนมัสการนะเจ้า สาธุ บุญฮักษาเนาะ สาย แหมสายนึ่งโทรมาเนาะ เจ้า สายมันซ้อนกั๋นเนาะ เนี่ย บุญกุศลสร้างเอาไว้ ศรัทธาญาติโยม มีนักก็ฮอมนัก มีน้อยก็ฮอมน้อย บ่มีเลยก็ยกมือไหว้ เฮาก็ได้บุญได้กุศล สั่งสมไว้เต๊อะ เล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยม เดี๋ยวฮับสายก่อนเนาะ เจริญปอน ฮัลโหล ฮัลโหล จากไหน จากดอยสะเก็ดเจ้า ดอยสะเก็ด เด็ดสะกอย เป๋นใด ฟังชัดเนาะ อี่แม่หยังนี่ แม่รัตนา สุรินทร์ อ๋อ อยู่ดอยสะเก็ด เป๋นใด ฝนตกก่อ ฝนบ่ตกเจ้า มืดฟ้ามัวดินตะคืนตี้ว่าฝนตกตังปู๊น บ่ตกเนาะ สาธุ สาธุ บุญฮักษาเนาะ เจ้า เจ้า สาธุ จากดอยสะเก็ดก็มาแล้วเนาะ ก็ได้มาตักมาตาย มาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น ก็โทรกั๋นเข้ามาได้เนาะ ศรัทธาญาติโยม 082-611-2245 ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ตี้ตุ๊ปี้แดงได้อู้ไป เออ เป๋นอย่างใดพ่อง เข้าใจ๋กา หรือบ่เข้าใจ๋ หรือว่าฟังบ่ตัน ก่อนฟังบ่ตันก็สามารถตี้จะไปผ่อย้อนหลังได้เนาะ ศรัทธาญาติโยม ผ่อย้อนหลังได้ตี้เฟซบุ๊กของตางสถานี หรือเฟซบุ๊กของตุ๊ปี้แดงวัดม่วงน้อยนี่ เปิดเข้าไปนี่ ไปฟังย้อนหลังได้ หรือว่าของตางยูทูบเฮาก็มี ของตางยูทูบตางสถานี ก็สามารถตี้จะเข้าไปผ่อย้อนหลังกั๋นได้ ก็โทรมาตักมาตายกั๋นเนาะ ศรัทธาญาติโยม 082-611-2245 ก่อนอื่นก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ผ่อในเฟซบุ๊ก และตางยูทูบ ตี้จ้วยกั๋นแชร์ จ้วยกั๋นกดไลก์ ก็เป๋นบุญเป๋นกุศลก๋านแชร์ ก๋านแชร์ธรรมะนี่ ศรัทธาญาติโยม ก๋านหื้อธรรมะนี่ชนะกู้สิ่งกู้อย่าง เดี๋ยวฮับสายก่อนเนาะ เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า ไหว้สาเจ้า มาจากไหน อ๋อ ผมก็สุพรรณน่ะ แม่ฟังตลอดเลยอะ เอา ฟังตลอดก็เสียงคุ้นๆ อยู่นะ แต่จ๋ำจื้อบ่ได้ แม่โทรตลอดแล้วค่ะ ใจ้ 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 จ๋ำเสียงได้อยู่ เออ แม่ฟังตลอดอะ ถ้าวันเสาร์แม่อยู่ได้ดีนะ อ๋อ ดีละ ดีละ ฟังธรรมะไว้อะดีแล้วเนาะ เข้าใจ๋ดีต้าน อ๋อ ต้านเทศน์ต้านหื้อธรรมะเนี่ย โอ้ ดีแต๊ๆ อะ อ๋อ สาธุ นี่แหละ ฟังแล้วก็เฮาก็ไปปรับใจ๊เนาะ เอาไปปรับใจ๊ เจ้า ตึงวันนี้คนเฮาก็มีธรรมะนี่มันตึงเยียะหยังตึงบ่ถูกบ่เถิเนาะ มีตางออก เออ ถ้าบ่มีศีลมีธรรมนี่ ใจ้แล้ว นี่แหละ อยู่ได้ตึงวันนี้ก็ ฆ่ากั๋นหยังกั๋นน่ะ โอ้ ตั้งใจ๋นี่เกินนะต้านน่ะ ใจ้ ใจ้ ก็ผ่อข่าวตึงวันก็ โอ้ เป๋นตี้หดหู่ใจ๋นี่ตึงวันนี้ เพราะว่ามันขาดศีลขาดธรรมกั๋นนั่นแหละ มันขาดศีลขาดธรรมเนาะ ค่ะ ใจ้ ใจ้ แต่คนเราถ้ามีศีลมีธรรมเนี่ย บ่มีกฎหมาย บ่มีศีลธรรมนี่มันยังอยู่กั๋นได้นะ ศีลธรรมเนี่ยเป๋นเกราะป้องกั๋นตั๋วเฮาอยู่แล้ว เออ เขาบ่เอาลูกบ่เอาเต้าเข้าวัดเข้าวาตลอดค่ะ ใจ้ ใจ้ ก็ อันนี้แม่นะ เอาลูกเอาหลานเข้าวัด เขาไปอยู่ตี้ทำงานกรุงเทพฯ แล้วเขายังเข้าไปวัดอะ เออ ดีละ ดีละ ไปเที่ยวตี้ไหนก็ต้องไปวัดเสียก่อน อย่างน้อยก็ปลูกฝังเขาไว้นั่นแหละ มันจะได้สืบทอดต่อได้ อ๋อ สงกรานต์นี่อย่ามากั๋นนะ ก็ตากั๋นเข้าตั้งหัวกั๋น สงกรานต์ก็อย่ามากั๋นนะ ใจ้ ใจ้ ก็นี่แหละ มาสะเก๊าดำหัวเนี่ย ประเพณีอย่างอี้นะ เฮาต้องอนุรักษ์เอาไว้เน่อ เจ้า เออ อนุรักษ์ แล้วก็สอนละอ่อนเอาไว้ เอาของใหม่จะไปลืมของเก่าเนาะ บ่ดีลืม ของใหม่ก็เอา ของเก่าก็บ่ละนะ เจ้า ดีละ ดีละ สาธุเนอะ บุญฮักษาเนอะแม่เนอะ เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า สาธุ แหมสายนึ่งซ้อน เจริญปอน จากไหนเอ่ย เออ เสียงยังเบาไป ฮัลโหล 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 ไหว้สาเจ้า จากไหน อ๋อ แม่อยู่ดอยซิว สันก๋ำแปงเจ้า สันก๋ำแปง อ๋อ ตางปู๊นฝนตกเออ โอ้ย บ่ตกเจ้า บ่ แอร์ขนาดปู๊นน่ะ บ่ตกแต่ฮ้อนเนาะ มันตึงอย่างว่าเนี่ย ฮ้อนนี่ ปวดโธ่ พอกลางวันนี่บ่อยากออกไปไหนแล้ว ฟังชัดเนาะ ตางปู๊นเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ดีละ ดีละ ก็ฟังแล้วเป๋นไงพ่อง อ๋อ ดีเจ้า ฟังแล้วดีเนี่ย ฟังกับธรรมะน่ะ ดีละ อยู่กับธรรมะดีแล้ว เจ้า อยู่กับธรรมะดีแล้ว ฟังอันเพลงธรรมะ ดีละ ดีละ เจ้า เวลาธรรมะเจ้า ดีแล้วเนอะ บุญฮักษาเนอะแม่เนอะ สาธุ สาธุ มาหื้อก๋ำลังใจ๋กั๋น มาอู้มาเอ่ย มาตักมาตาย ตุ๊เจ้าก็มีก๋ำลังใจ๋เนอะ อีแม่ ตุ๊เจ้าก็มีก๋ำลังอกก๋ำลังใจ๋ในก๋านตี้จะอู้จะจัดเนาะ ก่อนมาป่อยตุ๊เจ้ามานั่งอู้แป๊บๆๆๆ แล้วก็ไป แป๊บๆๆๆ แล้วก็ไป นี่มันงอมนะ ซ้ำวันนี้ตุ๊ปีเคก็ติดธุระ เหมาบ่ได้ เลยมีกู้ท่อง เลยเหงาอยู่ ก็มาอู้มาเอ่ย มาตักมาตายกั๋น อย่างตี้บอก ใผฟังบ่ตันก็ไปเปิดเฟซบุ๊กผ่อเนอะ ศรัทธาญาติโยม หรือใผมีเฟซบุ๊ก หรือว่าผ่อในเฟซบุ๊กแล้ว หรือว่ายูทูบก็ต๋าม ก็สามารถกดไลก์กดแชร์ แชร์ไปหื้อคนเปิ้นฝูง คนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ คนตี้เปิ้นบ่ได้เข้าใจ๋ เปิ้นก็จะเข้าใจ๋ นี่แหละ เป๋นก๋านได้บุญได้กุศล สร้างบุญสร้างกุศลแบบ เปิ้นฮ้องว่าบ่ฮู้โต เนี่ย สั่งสมบุญ ก๋านสั่งสมบุญทำได้กู้สิ่งกู้อย่าง แค่จิตใจ๋เฮาดี กึ๊ดดี อู้ดี ทำดี อยู่ตี้ไหนก็เป๋นบุญ ศรัทธาญาติโยม สร้างบุญวันละเล็กละน้อย เหมือนน้ำนี่ น้ำฝนนี่มันหยดลงมาใส่โอ่ง ทีละหยดสองหยด หยดสองหยด เมินๆ ไปมันก็เต๋มโอ่ง บุญกุศลก็เหมือนกั๋น ลองเฮาได้สั่งสมไป ได้สั่งสมไป เหมือนก๋านฟังธรรมะ จิตใจ๋เฮาก็สงบ จิตใจ๋เฮาก็เยือกเย็น ขัดเกลาจิตใจ๋ไปในโต นอนฟังอยู่ตี้บ้านนี่ หรือตี้ทำงานก็ต๋าม อยู่ตี้ไหนก็ต๋าม มีวิทยุเห มีโทรศัพท์เห ผ่อเฟซบุ๊ก ผ่อรายก๋านธรรมะ ฟังธรรมะไป ขัดเกลาจิตใจ๋ไปในโต เนี่ย เป๋นนึ่ง สร้างบุญสร้างกุศลหื้อโตเก่า สอง จิตใจ๋เฮาก็ดี จิตใจ๋เฮาก็ดีก็งาม เพราะว่าเฮาบ่กึ๊ดตี้จะไปว่าฮ้าย บ่ได้กึ๊ดตี้จะไปทำร้ายอะหยังใผตี้ไหน เพราะว่าเฮาฟังกับธรรมะ จิตใจ๋เฮาก็จะสงบเยือกเย็น หันอะหยังก็จะเป๋นสิ่งตี้ดีๆ งามๆ ตึงมวล เนี่ย เป๋นก๋านขัดเกลาจิตใจ๋ไป ก็ฟังกั๋น ฟังธรรมะ บ่ว่าครูบาอาจ๋ารย์รูปไหนก็ต๋าม ตี้เป๋นธรรมะ เฮาฟัง บ่าเดี่ยวนี้มัน เปิ้นฮ้องว่าเดลิเวอรี่ ส่งเถิงบ้าน สมัยก่อนนี่อย่างตี้ว่า ก่อนจะฟังธรรมะที จะไปฟังธรรมทีก็ต้องเข้าวัด ห้างขันห้างหยัง เข้าไปในวัด อุดไปฟังวันศีลวันธรรม มันฟังเตสน์ฟังธรรม แต่บ่าเดี่ยวนี้บ่ต้องแล้ว อยู่ตี้บ้านนี่ ตุ๊เจ้าพระเณรเปิ้นก็มานั่งเอิ๊กเอิ๊กเอิ๊ก ก็เอานั้นอันนี้มา ก็ฮู้จักกั๋น บ่ฮู้จักกั๋นก็ฟังธรรมะกั๋นไป โอ้ย โม่นงัน อยู่ตี้บ้านบ่าเดี่ยวมันสะดวกสบาย เถิงบอกว่าเทคโนโลยีตึงวันมันเข้ามาติ๊กๆ มันเปลี่ยนแปลงไปเรื่อยๆ เฮาก็ต้องพัฒนาจิตใจ๋ของเฮา ของใหม่ก็เอา ของเก่าก็บ่ละ แต่ว่าของใหม่เข้ามา เฮาก็มาพิจารณากั๋น ใจ๊หื้อมันมีประโยชน์ ใจ๊หื้อมันเป๋นประโยชน์ ก็เฮาใจ๊บ่เป๋นประโยชน์ มันก็เป๋นภัยกับตั๋วของเฮา อย่างโทรศัพท์เหมือนกั๋น ตึงวันเนี่ย กู้อย่างมันอยู่ในโทรศัพท์หมด จะซื้อ จะกิ๋น จะหยัง บ่าเดี่ยวนี้ จะกิ๋นหยัง ใค่อยากหยัง เปิดผ่อ กด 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 กดปุ๊บ กำเดียว สั่งกำเดียว รถเอามาส่งแล้ว เนี่ย บ่ต้องออกไปซื้อ บ่ต้องออกไปซื้อ ไปหา ไปซอก นั่งอยู่ในบ้านก็กดไหลผ่อเต๊อะ จะเอาอะหยังนะ ซื้อของบ่าเดี่ยวเหมือนกั๋น ของใจ๊นี่ ก็ได้หยังเลย เลิก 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 เสร็จ กด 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 กดไป กำเดียวส่งเถิงบ้าน เนี่ย มันทันสมัย มันทันสมัย ก่อนเฮาใจ๊หื้อมันถูก ใจ๊หื้อมันดี แต่ก่อนเฮาใจ๊ในตางตี้บ่ดี มันก็สร้างสิ่งบ่ดีเข้ากับตั๋วของเฮา เอาภัยเข้าบ้านเหมือนกั๋น กู้สิ่งกู้อย่าง หื้อเฮามีสติตั้งมั่น และก็หื้อเฮาหมั่นพิจารณา แล้วถ้าเฮามีลูกมีหลาน เฮาต้องบอกลูกบอกหลานเฮา เออ อย่างอี้เน่อ อย่างอี้เน่อ ดีบ่ดี อันนี้มีภัยอย่างอี้ มีโต้ษอย่างอี้ บางคนละอ่อนนี่ บ่มีใผแนะนำ ลูกไห้ หันเปิ้นมีโทรศัพท์ใค่ได้ ใค่ได้โทรศัพท์กับเปิ้น เล่นยังบ่จ่าง เอามาเล่น เล่นไปเล่นมาปุ๊บ ก็เกิดปัญหาต่างๆ นานาขึ้นมา เพราะว่าบ่มีผู้ปกครองคอยดูแล คอยกำกับ เฮาซื้อมาหื้อเขาเสร็จ เฮาก็ต้องกำกับ ต้องบอก ต้องหื้อแยกแยะหื้อเขาถูกว่า อันนี้ผิด อันนี้ถูก อันนี้บ่ดี อันนี้ดี ต้องกำกับโตย บ่ใจ้หื้อมันได้แล้ว โอ๊ย ดีอกดีใจ๋ไปเล่นต๋ามอำเภอใจ๋ บ่ฮู้อะหยังเป๋นอะหยัง เกิดปัญหาขึ้นมา เป๋นข่าวเป๋นคราวขึ้นมาตึงวัน เนี่ย ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่เนาะ ก็ตะเจ๊าสายซ้อนเข้ามา ต๋อนนี้ก็โทรเข้ามาได้เนาะ 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น มาหื้อก๋ำลังใจ๋กั๋น ตะเจ๊าก็โทรมาหลายสาย ก็มาอู้มาเอ่ย เนี่ย ตุ๊ปี้ก็จะได้ฮู้ว่า อ๋อ ต๋อนนี้มีตางใดพ่องตี้เปิ้นฟังชัดก่อ บ่ชัดก่อนี่ เฮาก็จะได้เอามาปรับปรุง เอามาแก้ไข ก่อนอื่นก็ขอฝากประชาสัมพันธ์กั๋น อย่างตี้ต้นรายก๋านได้ประชาสัมพันธ์ไปครั้งนึ่ง ขออนุญาตตี้จะประชาสัมพันธ์แหมกำนึ่ง เป๋นงานบุญงานกุศล ศรัทธาญาติโยมตังหลาย วันตี้ 11 เมษายนนี่ ถ้าศรัทธาญาติโยมใค่มาร่วมบุญร่วมกุศล ตี้วัดโมงน้อยนะ มีกะมีผ้าป่า ผ้าป่า เปิ้นจะแห่ผ้าป่ามาถวายพระศรีวลี อัญเชิญพระศรีวลีเนี่ยมาประดิษฐานไว้ตี้วัดโมงน้อย ก็ขอน้อมเจิญเจริญปอนมาร่วมบุญกั๋น เดี๋ยวฮับสายก่อนเนาะ เจริญปอน จะอาวะ มาแล้ว ฮัลโหล เจ้า เจ้าฟังแถวอยู่หน้านครพิงค์เนาะ อ๋อ อยู่นครพิงค์เนาะ เจ้า อยู่โรงพยาบาลนครพิงค์นี่ก็มีเด้อ ข้อมูลสักนักนะหลวงป้อเนาะ อ๋อ เจ้า เป๋นใดฮ้อนก่อ เจ้าคุณ เจ้า ฟังแล้วก็ใจ๋เย็นขึ้นเนาะ อันน่ะ หลวงป้ออู้มันถูกกู้อย่างเลย ยายเนี่ย อายุ 69 แต่ยายเล่นโทรศัพท์ทันสมัย มันจะได้ก็กดปุ่มเหมือนแม่ของท่านนั่นแหละ กว่าจะกดได้เนาะ เออ กว่าจะกดได้แต่ละปุ่ม ฟังแล้วก็สบายใจ เพราะว่าเจ้าขายตามสั่งเนาะ มันบ่ค่อยมีเวลา อ๋อ ฟังไปด้วย อันนั้นใครจะเปิ้นมากิ๋นข้าวก็บอก เออ เปิ้นอู้ยอมม่วนดีเนาะแม่เนาะ อ๋อ ขายกับข้าวเนาะ ก็ดีละ ดีละเนาะ เปิ้นว่า อันนั้นแม่ฟังทุกวัน แม่เปิดฟังทุกวันเลย หลวงปู่ เจ้า แม่ให้กำลังใจลูกตู้เนาะ สาธุ สาธุ บุญฮักษาเนาะ ขอให้ลูกตู้สุขภาพแข็งแรงเนาะ ไป สาธุ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นเนาะ ไหว้สาเจ้า บุญฮักษา เจ้า โทรมาใหม่เนาะ แหมสายซ้อนมา ก็ดีละ มีคนเปิ้นได้ฟัง เปิดหื้อคนอื่นเปิ้นฟังตวย นี่เป๋นก๋านแชร์บุญนี่ ศรัทธาญาติโยม เป๋นก๋านแชร์บุญ จากคนตี้เปิ้นบ่ได้ฟัง บ่เกยฟัง เปิ้นก็จะได้ฟัง เปิ้นก็จะได้ฮู้ เนี่ย เป๋นก๋านกระจายบอกข่าว บอกบุญ บอกกุศลกั๋น อ่ะ สายซ้อนกับเจ้าโทรมาใหม่เน่อ 0826112245 มีสายซ้อนอยู่สองสายเนาะ ก็โทรเข้ามาเน่อ อ่ะ เดี๋ยวฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่สารกลางเน่อเจ้า แม่สารกลาง เจ้า ชัดเจนดีนะเจ้า แจ่มแจ้งตวย อ๋อ ชัดเจนเนาะ แล้วฮ้อนก่อตางปู๊นน่ะ เจ้า เสียงใสดี บ่มีทุกๆ ซ่าๆ อย่างนั้นเจ้า อ๋อ เสียงชัดเนาะ ครับ ถ้าอยากขาดกู้เคี้ยวของน้ำ วันนี้งอมๆ หน่อย มันขาดกู้เคี้ยวกั๋น ก่อนโคกูนะครับ ก่อนโคกูนี่เปิ้นจึงเอาหัวกั๋นอยู่โละโละโละ ก็มันก็ม่วนไปแหมแบบ มันก็ม่วนไปแหมแบบ ไปกู้ท่อง วันนี้ก็ได้เนื้อหาสาระดีนะเจ้า สาธุ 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 บุญฮักษาเน่อ เจ้า สาธุเจ้า เปิ้นว่าขาดกู้ท่องไปวันนี้ ขาดกู้ท่องไปก็เลยว่าบ่ได้ไขโหสักกำ วันนี้อาจจะเป๋นหลักก๋านไปหน่อย ก็เป๋นหยัง เป๋นสาระเนาะ เข้ากั๋นไป ก็วันติ๊ดหน้าก็คงจะมาครบ มาเป๋นกู้ท่อง มากู้เคี้ยวกู้ท่องกั๋นนี่ เปิ้นว่าก่อนขาดตั๋วใดตั๋วนึ่งไปมันจึงอย่างอั้นแหละ บัดก่อนกู้กั๋นนี่มันจึงเคี้ยวกั๋นนั่น เปิ้นฮ้องว่าปาท่องโก๋น่ะ ศรัทธาญาติโยม เปิ้นกู้ปาท่องโก๋ อ่ะ ก็มีสายค้างอยู่ก็โทรเข้ามา ยังมีเวลานะ 0826112245 ก็ดีแล้วล่ะ เปิ้นว่าเสียงชัดแจ๋วดี โอ้ ก็ดีชัด เฮาก็จะมีก๋ำลังอกก๋ำลังใจ๋เนาะ ตี้ว่าฟังชัด ศรัทธาญาติโยมก็จะได้เข้าใจ๋ แล้วก็ฟังได้ชัดได้ดี ยังมีเวลาเหลือ ศรัทธาญาติโยมตี้จะเข้ามาอู้มาเอ่ยก็โทรกั๋นเข้ามาเน่อ ระหว่างตี้รอสาย ตุ๊ปี้ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ผ่อในเฟซบุ๊ก ตี้กดไลก์เข้ามาโลๆ กั๋น โอ้ หลายตี้หลายตางเนาะ ก็ขออนุโมทนาบุญ แล้วก็กดไลก์อย่างเดียวบ่ได้เน่อ ต้องกดแชร์ตวยนะ กดแชร์ไป คนอื่นเปิ้นก็จะได้ฮู้ จะได้ฟังธรรมะเหมือนกั๋น เฮาบ่ต้องไปอู้ไปเล่านะ เอาเสียงตุ๊ปี้นี่แหละ ในเฟซบุ๊กนี่ กดแชร์ไป ในยูทูบนี่ กดแชร์ไป เนี่ย จากคนตี้เปิ้นบ่เกยฟัง เปิ้นก็จะได้ฟัง จากเปิ้นบ่เข้าใจ๋ เปิ้นบ่ได้ฮู้ เปิ้นก็จะได้ฮู้ ได้หัน ได้ฟัง ได้เข้าใจ๋ ได้ฟังธรรมะโลงกับเฮา เนี่ยเป๋นก๋านสร้างบุญสร้างกุศล ศรัทธาญาติโยมตังหลาย แต่เจ้าประชาสัมพันธ์ยังบ่จบ วันตี้ 11 เมษายนเน่อ ศรัทธาญาติโยม หากศรัทธาญาติโยม ใค่มาโลมบุญโลมกุศลก็ขอน้อมเจิญเจริญปอนกั๋นได้ หรือว่าจะมาออกโฮงตานก็ได้เน่อ เฮาเริ่มงานตั้งแต่ 9 โมงเป๋นต้นไป แล้วก็ถวายเพลพระ แล้วก็เล้งโฮงตาน ตี้วัดโมงน้อยเน่อ ศรัทธาญาติโยม มีผ้าป่า จะอัญเชิญพระศิวลี แล้วก็พร้อมกับฉัตรห้าจั๊นนี่ จะมาทำพิธีบวงสรวงและอัญเชิญประดิษฐานไว้ตี้วัดโมงน้อย หากศรัทธาญาติโยมใค่มาโลมบุญโลมกุศล ใค่เป๋นเจ้าภาพโฮงตาน ใค่เป๋นเจ้าภาพสังฆทานก็ติดต่อมาได้หลังไมค์เน่อ หรือว่าติดต่อมาตี้เบอร์ 0826112245 นี่ก็ได้ หลังไมค์ แล้วก็ตุ๊ปี้ก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็จะได้เอามาอนุโมทนาบุญกั๋น ก็ติดต่อกั๋นมาได้เน่อ อ่ะ เดี๋ยวระหว่างนี้ก็ฮับสายต่อเนาะ เจริญปอน ฮัลโหล จากไหน อ๋อ นาครูบาเจ้า อ๋อ นาครูบา ครูบาไหนเอ่ย เจ้า ครูบาศรีวิชัย อ๋อ ดอยสุเทพเจ้า อ๋อ ดอยสุเทพเนาะ เจ้า เป๋นไดฮ้อนก่อตางปู๊นน่ะ เจ้า แต่ว่าฝนตกคันใน นะ กะมันมืด มันฟ้าฮ้องฟ้ามืดตังเพนะ จะไปตกเอาดอยสุเทพเนาะ เจ้า เจ้า โอ้โห ตึงฝน ตึงลม ตึงหมายแอบ ตรงเนี้ย จุ่มเย็นดีนะ จุ่มเย็นดี เจ้า ไหว้สาเลยเจ้า บุญฮักษา บุญฮักษาเน่อ เออ เปิ้นเคลมเร็วเนาะ มาเร็วไปเร็ว ดีแล้ว โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น โอ้ย ตะวามืดฟ้ามัวดิน ศรัทธาญาติโยมตังหลาย เป๋นลมเน่อ แต่ฝนบ่มีนะ ตังละปูนป่าซางนี่นะ เป๋นลมมา อุตส่าห์แต่ง อุตส่าห์หย่อง ตี้ถ่ายฮูปจัดเกมงานไว้นี่ ลมปัด แต่บ่เสียหายหนักนะ ศรัทธาญาติโยม ลมปัด หมอกลมปัดเนี่ย หมอกขี้ฝุ่นฟุ้งนี่ ก็นึกว่าฝนจะตก เออ เป๋นว่าไปตกดอยสุเทพปู้นน่ะ ดอยสุเทพปู้น อ่ะ ก็หื้อความจุ่มความเย็นกั๋นไป มันเป๋นเรื่องของธรรมชาติเนาะ ศรัทธาญาติโยม ตกตี้ไหนก็เย็นดีหั้น แต่เดี๋ยวนี้เริ่มฮ้อนแล้ว ต๋อนเจ๊า ต๋อนเจ๊านี่ยังปอยังแควนนะอากาศ แต่ปอขวายมา หมอกเพลนี่เอาละ เริ่มละ เริ่มฮ้อน เริ่มอบอ้าวเข้ามาละ ก่อนออกไปตังนอกนี่เป๋นตี้กึ๊ดอยากนะ โอ้ย กึ๊ดอยาก ศรัทธาญาติโยม นั่งรถแอร์ก็ต๋ามเต๊อะ นั่งรถแอร์มันก็ตึงฮ้อนอยู่ ฮ้อนอ้าวเข้ามานี่ บ่เถิง บ่เถิง มันใค่ออกไปไหน แต่จ๋ำเป๋นต้องออกไป ก็เพราะว่าศรัทธาญาติโยม เปิ้นนิมนต์ เปิ้นบางทีก็ไปก๋านไปงาน เนี่ย มันก็ต้องอี้แหละ ต๋ามจิตศรัทธาเนาะ ศรัทธาญาติโยม ต๋ามงานใผงานมัน เฮาก็ต้องทำ เฮาก็ต้อง เพราะว่ามันเป๋นก๋านใจ๊จีวิตของเฮา ดำเนินจีวิตของเฮา ตางใผตางมัน มันก็ต้องไปต๋าม ไปต๋ามตี้ว่าหน้าตี้ก๋านงาน ตุ๊เจ้าก็วุ่นวายอยู่กับเรื่องของตุ๊เจ้า เรื่องของก๋านของงาน เรื่องของตุ๊เจ้าพระเณรกั๋น ศรัทธาก็วุ่นวายกับจีวิตของศรัทธาญาติโยม เรื่องหน้าตี้ก๋านงานทำมาหากิ๋นกั๋นไป เนี่ย ก็ตางใผตางมัน แต่ทั้งนี้ทั้งนั้น เฮาก็ต้องใจ๊สติ ขาดบ่ได้คือสติ ก่อนสติบ่มีแล้วก็ ทีนี้มันเยียะหยังบ่ได้นะ เฮาต้องประคองสติ ต้องมีสติอยู่กับตั๋วตลอดเวลา บ่ว่าจะทำหน้าตี้ก๋านงานหยังก็ต๋าม จะเยียะอะหยัง จะทำหยัง กึ๊ด กึ๊ดเหียก่อน ไตร่ตรองเหียก่อน แล้วค่อยทำ จะอู้ก็เหมือนกั๋น จะอู้เฮาต้องกึ๊ดก่อน อู้แล้วดีก่อ อู้แล้วคนฟังฮู้สึกอย่างใด ฮู้สึกดี ฮู้สึกบ่ดี อู้แล้วไปเยียะหื้อเปิ้นผิดกั๋นกา อู้แล้วทำหื้อเปิ้นเดือดร้อน เฮาก็บ่ควรอู้ เฮาก็บ่ควรทำ อู้แล้วสร้างสรรค์ อู้ในศีลในธรรม อู้แล้วทำหื้อเฮาสบายอกสบายใจ๋ อู้ไปเต๊อะ กำอู้ของคนเนี่ย มันบ่ได้ซื้อบ่ได้หา แต่ก่อนจะอู้เฮาต้องกึ๊ดก่อน กึ๊ดดี แล้วก็มาอู้ดี แล้วก็ทำดี เฮากึ๊ดแล้ว เฮาอู้แล้ว แต่เฮาบ่ทำมันก็บ่มีประโยชน์นะ เฮาต้องทำหื้อได้ ในเมื่อเฮาอู้แล้ว อะหยังก็ต๋าม กึ๊ด อู้ แล้วก็ทำในสิ่งดีๆ จีวิตเฮาก็จะมีแต่ความสุขความเจริญ แต่มันจะไปกึ๊ดกับเรื่องไร้สาระ เรื่องของจาวบ้าน เรื่องของคนนั้นคนนี้เขา เฮาบ่ต้องไปยุ่ง เฮาบ่ต้องไปอู้ จีวิตใผจีวิตมัน โตใผโตมัน เฮาก็ดำเนินจีวิตของเฮา เปิ้นก็ดำเนินจีวิตของเปิ้น เปิ้นเยียะบ่ดีก็เป๋นกรรมของเปิ้น เปิ้นเยียะดีก็เป๋นบุญของเปิ้น แต่เฮาต้องมามองโตเฮา เฮาดีพอหรือยัง เฮาทำดีหรือยัง ดีกับโตเฮาหรือยัง หรือว่าดีกับครอบครัวของเฮาหรือยัง หรือสร้างปัญหาหื้อกับครอบครัว นี่ เฮาแยกแยะถูก เฮาก็ต้องทำ อู้แล้วต้องทำหื้อได้ ธรรมะเหมือนกั๋น ศรัทธาญาติโยม ฟังตุ๊เจ้าพระเณรเปิ้นมาอู้มาบรรยาย ฟังแต่บ่นำไปปฏิบัติ มันก็บ่มีประโยชน์ กิ๋นข้าวบ่ได้กิ๋นน้ำ มันมีประโยชน์ ศรัทธาญาติโยมตังหลาย เฮาต้องฟัง แล้วก็พินิจพิจารณา แล้วก็นำไปปฏิบัติ นี่ ธรรมะนี่เป๋น เปิ้นฮ้องว่า เป๋นแสงสว่างนำตางของชีวิตนะ ศรัทธาญาติโยม เป๋นแสงสว่างตี้จะจี้บอกตางของชีวิตของเฮา เดินตางในตี้ถูกต้อง เดินตางในตี้ดี บ่มีธรรมะใดอะ ตี้จะจี้ลงเหวนี่บ่มี ก่อนเฮากู้คนมีธรรมะอยู่ในจิตใจ๋ และนำไปใจ๊ไปปฏิบัติ บ่ต้องกั๋วว่าชีวิตนี้จะพบแต่ความเลวร้าย เฮาจะมีแต่ความสุข ความเจริญ ความก้าวหน้า ยิ่งบวกกับความกตัญญู กตัญญูกับผู้มีพระคุณ กตัญญูต่อพ่อแม่ พ่อแม่ ครูบาอาจ๋ารย์ ผู้มีพระคุณ อันนี้ก็ขาดบ่ได้นะ ถ้าบ่มีบุคคลเหล่านี้แล้วเนี่ย เฮาก็บ่เป๋นอย่างอี้ เฮาก็บ่ใจ้เป๋น บ่สามารถตี้จะเป๋นคนอย่างอี้ได้ เพราะฉะนั้นเฮาต้องมีความกตัญญู อย่างปี๋ใหม่เมืองตี้จะมาเถิงนี่ บ่ดีลืม บ่ดีละ ไปสูมาคารวะ เอาน้ำขมิ้นส้มป่อย ไปสระเกล้าดำหัว ปู่ย่าตายาย พ่อแม่ครูบาอาจ๋ารย์ นี่แหละความกตัญญู ประเพณีของเฮา บ่ดีละ บ่ดีลืม เฮาอนุรักษ์เอาไว้ แล้วก็สอนลูกสอนหลาน เถิงปี๋ใหม่เมืองมาปุ๊บ อยู่ตี้ไหนก็ต๋าม ปิ๊กบ้านปิ๊กจองมาสระเกล้าดำหัว มาสูมาคารวะกั๋น มาหันหน้าหันต๋า มาพร้อมหน้าพร้อมต๋า พร้อมหน้าครอบครัว สร้างความสามัคคีในครอบครัว หมู่ญาติปี้น้อง มันม่วนมันงัน มันมีกับความสุข เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย ต๋อนนี้ยังมีเวลาเหลืออยู่แหมประมาณ 10 นาที เหลือเวลาอยู่ประมาณ 10 นาที ศรัทธาญาติโยมยังมีเวลาจะโทรศัพท์เข้ามาอู้ก็ยังมีเวลา ขอแหมสายหรือสองสาย แล้วเดี๋ยวตุ๊ปี้เขาจะได้ปั๋นปอนหื้อศรัทธาญาติโยมกั๋น ทุกๆ วันเสาร์นะ ศรัทธาญาติโยม ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ปบปะจะเจอกับตุ๊ปี้เควัดสะปุงน้อย แล้วก็ตุ๊ปี้แดงวัดโมงน้อย กับรายก๋านวัฒนธรรมกำยอง ตุ๊ปี้ก็จะอนุรักษ์วัฒนธรรมกำยอง หรืออนุรักษ์กำยอง ถามว่าบางคนบอกว่า ตุ๊ปี้ยังอู้ยอง ยังอย่างใด ยังบ่ค่อยชัดเต้าใด อันนี้ยอมฮับเนาะ ศรัทธาญาติโยม เพราะตุ๊ปี้ก็คนยองนี่แหละ แต่ว่าไปใหญ่เอาอยู่ตี้กรุงเทพฯ ก็เลยมารื้อฟื้นเอา ก็ยังปะปนตังภาคกลางมาหน่อย แต่อันทั้งนี้ทั้งนั้นก็คือภาษาเดียวกั๋น คนไทยเหมือนกั๋นเนาะ เฮาก็ต้องฮู้ฮักสามัคคีกั๋น เอาละ สุดท้ายนี้ก็คงบ่มีแล้ว ตุ๊ปี้ก็จะได้ปิดรายก๋านในช่วงของตุ๊ปี้ แล้วก็ฟังสักกำก็ฟังกับรายก๋านกับครูบาอาจ๋ารย์ในชุดต่อไปแหม สุดท้ายนี้ตุ๊ปี้แดงวัดโมงน้อย ก็จะหื้อปอนกับศรัทธาญาติโยม ตั้งใจ๋ฮับปอนกั๋นเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาก๊าขายก็ขอหื้อเจริญรุ่งเรือง ทำไฮ่ทำสวนก็ขอหื้อขายดิบขายดี มีเงินมีทอง สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย มีโจคมีชัย หื้อบุญปกปักฮักษากั๋นจุผู้จุคนเน่อ ก็ขอเจริญปอน